بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އެންމެހާ ލޮބުވެތި ބެލުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭގެ މި ވަގުތުކޮޅުގަ އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ ރާއްޖެ އިސްލާމްވި ދުވަހާ ގުޅިގެން ކުރިޔަށް ގެންދެވުމަށް ހަމަޖެހިފައިވާ ފޯރަމަކާއެކު. މި ފޯރަމް އަޅުގަނޑުމެން މި ގެނެސްދެނީ އިސްލާމިކް މިނިސްޓްރީން. މި ފޯރަމްގަ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވަނީ އެންމެ ފުރަތަމަވެސް އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، ދެން ހޯމް މިނިސްޓަރ ޝޭޚް އިމްރާން ޢަބްދުﷲ، ދެން ހަމަ އެއާއެކުގަ އިސްލާމް މަރުކަޒުގެ އިމާމް ޝޭޚް ނަޞްރުﷲ ޢަލީ، ދެން އެސިސްޓެންޓް ޕްރޮފެސަރ، ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯ، އެމްއެންޔޫގެ ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން. ހުރިހާ ބޭފުޅުންނަށް ޕްރޮގްރާމަށް މަރުޙަބާ، ފޯރަމަށް މަރުޙަބާ. މިރޭގެ މައުޟޫޢެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ނަގާފަ މިއޮތީ ރާއްޖެ އިސްލާމްވި ދުވަސް. ރާއްޖެއަށް އިސްލާމް ދީން އައި ގޮތް، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އުޅުންތަކަށާ ގުޅުންތަކަށް އައި ބަދަލު، އެކަމުގެ މަންފާ، މިކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މިރޭ އަލި އަޅުވާލަން ގަސްތުކޮށްފަ ވަނީ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން ބަލާލަމާތޯ، ދިވެހިރާއްޖެއަށް އިސްލާމް ދީން އައުމާއެކުގަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ބާއްޖަވެރިކަމަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެން އޭރުގަ ތިބީ ކޮން ހާލަތެއްގަތޯ؟ އެއަށް ފަހުގަ، އިސްލާމް ދީން އައުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ބަރަކާތްތެރިކަމަކީ ކޮބައިތޯ؟ ބާއްޖަވެރިކަމަކީ ކޮބައިތޯ؟ އެހެންވީމަ ހުރިހާ ބޭފުޅުންނަށްވެސް މި ދެންނެވި ވާހަކަޔާ ބެހޭގޮތުން ވިދާޅުވަން ބޭނުންފުޅުވާ ބަސްފުޅެއް ވިދާޅުވުމުގެ ފުރުޞަތު އޮވޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑު އެކަމަކު ދަންނަވާލާ ހިތްވަނީ ހަމަ ޑޮކްޓަރ ޢަބްދުއްސައްތާރު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء سيدنا محمد وعلى آله وأصحابه أجمعين. އަދި އެންމެ ފުރަތަމަ މި ސުވާލުގައި ވިދާޅުވި ފަދައިން، އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް ވި އެންމެ ބޮޑު ފައިދާއަކީ އަޅުގަނޑުމެންގެ އާޚިރަތް ބާއްޖަވެރިވުމޭ. އެ ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، فمن زحزح عن النار وأدخل الجنة فقد فاز. ނަރަކައިން ސަލާމަތްވެ، ސުވަރުގެއަށް ވެދެވިއްޖެ މީހަކު، އެތީ ކާމިޔާބު ވެފައި މީހަކު. އެހެންވީމަ، މި އިސްލާމް ދީން އައުމުން އަޅުގަނޑުމެންނަށް ވި އެންމެ ބޮޑު އެއް ފައިދާއަކީ، އާޚިރަތުގަ އަޅުގަނޑުމެން ކާމިޔާބު ވުން. އަޅުގަނޑުމެންނަށް އާޚިރަތް ބާއްޖަވެރިވުން އެއީ އެންމެ ބޮޑު ފައިދާ ކަމުގަ ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ވިދާޅުވި. އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ވަރަށް ނޭދެވޭ ކަންތައްތައް ވެސް އިސްލާމް ދީން އައުމާ އެކުގަ އެ ކަންތައްތައް ފިލައިގެން މަޑުމަޑުން ދިޔައީ. އެހެންނަމަވެސް، އިސްލާމް ދީން އާއިރުގަ ވަރަށް ނޭދެވޭ ކަންތައްތައް ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްކަމެއް އެއީ، އަޅުގަނޑުމެން އޭރު އަޅުކަން ކުރަމުން އައީ، އަޅުގަނޑުމެން އަތުން އަމިއްލައަށް ހަދާ ތަކެއްޗަށް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އެއްވެސް މަސައްކަތަކާ ނުލާ އިސްލާމް ދީން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޮނުއްވާދެއްވި. އެކަމުގެ ސަބަބުން ބާއްޖަވެރިކަން މި ރާއްޖެއަށް ލިބިގެން އައީ. އެހެންވީމަ، އެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެން ލިބިގަނެ، އެ ބާއްޖަވެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭނީ ކޮން ގޮތަކަށްތޯ؟ ޝޭޚް އިމްރާން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ރާއްޖެ އިސްލާމްވި ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަޅުމެން ހަމަ މި ޕްރޮގްރާމް ތެރެއިން ވެސް ހުރިހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އާދެ، ދެންމެ ތި ވިދާޅުވި ފަދައިން، ޑޮކްޓަރ ޢަބްދުއްސައްތާރު އެންމެ ފުރަތަމަ އެ ވިދާޅުވި، މީހަކު މުސްލިމެއް ނޫން ގޮތުގަ ހުރުމަށްފަހުގަ، އެ އަދި ކޮންމެ ދީނެއް ކަމުގަ ވިޔަސް، އެއީ ރާއްޖެ އިސްލާމްވުމުގެ ކުރިން ބުދަށް އަޅުކަން ކޮށް އުޅުނު މީހުން ރާއްޖޭގަ ތިބި ދެއްތޯ؟ އަދި ޔަހޫދީއެއް ކަމުގަ ވިޔަސް، ނަޞާރާއެއް ކަމުގަ ވިޔަސް، އެނޫން ކޮންމެ ދީނެއް ކަމުގަ ވިޔަސް، އިސްލާމް ދީން ނޫން ދީނެއްގަ ހުރެ، އިސްލާމް ދީނަށް އައުމުން އޭނަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަ ކަމަށް އައުމުން އޭނާ ނަރަކަޔާގަ އަބަދަށް ހުންނަ ހުރުމުން މިންޖުވެ، އޭނާ ސުވަރުގޭގެ އަހުލުވެރިޔަކަށް ވުމަށް އެ މަގު ފަހިވެގެން ދިޔައީ އެ ފުރުޞަތަށް މި އާދެވުނީ. އެހެންމަ ޝަހާދަތް ކިޔުމާއެކު، އިސްލާމް ދީނާ އައުމާއެކުގަ ނަރަކައިގަ އަބަދަށްޓަކާ ވާ ވުމުން އޭނަ ސަލާމަތްވެ ގަނެވުނީ. އިންސާނަކަށް ލިބިގެންދާނެ އެންމެ ބޮޑު، އެންމެ މަތިވެރި ނިޢުމަތަކީ. ޝައްކެއް ނެތް، އިސްލާމް ދީނަށް މީހަކަށް އައުމުން އޭނަގެ ދެދުނިޔެ ބާއްޖަވެރިވޭ. އޭނަގެ އާޚިރަތް ބާއްޖަވެރިވުން އެއީ އޭނައަށް ލިބިގެންވާ ދާއިމީ ނިޢުމަތަކީ، ދާއިމީ އުފާވެރިކަމަކީ، ދާއިމީ މަތިވެރިކަމަކީ އާޚިރަތް ބާއްޖަވެރިވުން. ދުނިޔޭގަ ދަތި އުނދަގޫތަކެއް ތަޙައްމަލް ކުރަން ޖެހިދާނެ. އެހެން ނަމަވެސް، މުސްލިމަކަށް ވެ އޭނަ މަރުވެއްޖެ ކަމަށް ވާނަމަ، އޭނަގެ އާޚިރަތް ބާއްޖަވެރިވުން އިރާދަކުރެއްވިޔާ އޭނަ ލިބިގެންދާނެ. އާދެ، ދުނިޔޭގެ ބާއްޖަވެރިކަމަކީ މުސްލިމުންނަށް އޮތް އެންމެ ބޮޑު ހަމަ ހިތްހަމަޖެހުމުގެ ތެރެއިން ހިމެނިގެންވޭ. އިންސާނަކު އޭނަ އިސްލާމް ދީނަށް އައުމުން އޭނަގެ ހިތް ތަނަވަސްވެ، އޭނައަށް އުފާވެރިކަން އިޙްސާސްވެ، އޭނަގެ ރައްބުގެ ކުރިމަތީގަ އޭނަގެ އަޅުވެތިކަން އޭނައަށް އިޙްސާސް ކުރެވިގެންދޭ. އާދެ، އެހެންކަމުން ހަގީގަތުގަ މުސްލިމަކާ މުސްލިމް ނޫން މީހަކަށް ބަލާފިނަމަ، މުސްލިމް ނޫން މީހެއްގެ ހިތުގެ ތެރޭގަ އަބަދުވެސް ހާސްކަމާ، ހިތްދަތިކަމާ، އުދާސްތައް ހުންނާނެ. އެހެން ނަމަވެސް، މުސްލިމް، ފުރިހަމަ މުސްލިމެއް ކަމުގަ ވާނަމަ، އޭނަޔަށް އީމާންކަމުގެ އުފާވެރިކަމާ، ފޮނިރަހަޔާ، ހިތްހަމަޖެހުން އޭނަ ކޮންމެ ހާލަކާއެކުވެސް އިޙްސާސް ކުރާނެ. އެހެންވީމަ، ދިވެހި ރައްޔިތުންގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން އެ އިސްލާމްވި ހާދިސާ ކިޔާފާނެ. ވަރަށް ދަތި އުނދަގޫ ދުވަސްތަކެއްގަ، ދެން އެ ހާދިސާގެ އެކި ކަންތައްތައް ހުރިކަމުގަ ވިޔަސް، ރާއްޖޭގެ އާއްމު ގޮތެއްގެ ހާލަތަކީ އެއީ ދެއްތޯ. މި ބުދަށް އަޅުކަން ކުރި ދުވަސްވަރުގަ އެކި ފާޑު ފާޑުގެ ތި ވިދާޅުވިހެން ނޭނގާނީ އަމަލުތަކާ ސިފަތައް، ތަފާތު އަނިޔާތައް ތަޙައްމަލް ކުރަން ޖެހިފަ އޮތް ހިނދެއްގަ އިސްލާމުގެ ސަބަބުން އެންމެންނަށް އިސްލާމް ދީނުގެ ސަބަބުން ހިތްހަމަޖެހުމާ، އުފާވެރިކަމާ، އަމާންކަމާ، ރައްކާތެރިކަން ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ. އެއީ އަޅުގަނޑު ހިތުން ރާއްޖެ އިސްލާމްވީ ދުވަހުންސުރެ ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ލިބެމުންދާ އެންމެ މަތިވެރި ނިޢުމަތް. ދިވެހިން އިސްލާމް ކަންމަތީ ދެމިތިބެ ތިބުން އެއީ ދިވެހި ރައްޔިތުންނަށް ލިބިފައި އެންމެ ބޮޑު ނިޢުމަތް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އަޅުގަނޑުމެން ޟަލާލަތުގެ އަނދިރިކަމުން، ޖަހާލަތުގެ އަނދިރިކަމުން އިސްލާމްކަމުގެ ނޫރަށް އަޅުގަނޑުމެންނަށް މި ނެރެދިނީ އިސްލާމް ދީން. ނެރެދިން އިރުގަ އެކަމަށް އެ ދިމާވި ހާދިސާތަކެއް ދިމާވެ، އަޅުގަނޑުމެން އޭރުގަ ތިބި ގޮތް ދޫކޮށްލާ، އޭރުގަ އަޅުގަނޑުމެން ތިބީ ވަރަށް ބިރުންނޭ. އެ ބިރުންނޭ މި ދެންނެވި ވަކި ސަބަބެއް ނެތިއެއް ނޫނޭ. އޭރު ކޮންމެ މީހަކުވެސް ތިމަންނަގެ އާއިލާއޭ ދެން އޮންނާނެ، ތިމަންނަގެ އާއިލާއޭ ދެން އޮންނާނެ. އެހެން ބިރުން ތިބެނީ. އެއްކަލަ ކަނޑަށް މާ ދެއްކުމާ، މި ކޯރަށް މާ ދެއްކުމާ، ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އެ ޖަހާލަތުގެ ޒަމާނުގަ ކޮންމެ ޤައުމެއްގަވެސް އޮތެއް ނޫންތޯ އެ ކަންތައް. ހަމަ އެކަހަލަ ކަމެއް އަޅުގަނޑުމެންގެ ތެރޭގަވެސް އޮތީ. އެ ބިރުވެރިކަމުން އެ ސަލާމަތްވެގެން ދިޔައީ އިސްލާމް ދީނުގެ ނޫރު އައުމުން ކަމުގަ ޝޭޚް ޢިމްރާން ވެސް ދެންމެ އަޅުގަނޑުމެންނަށް އެ ބަޔާންކޮށްދެއްވީ. ޝޭޚް ނަޞްރު ކީކޭތޯ ވިދާޅުވަނީ މިކަމާ ބެހޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. އަދި ޝޭޚް ކުރިން ފާހަގަކުރެއްވި ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހިދާޔަތު އަޅަކަށް ލިބިގެން ދިޔުން އެއީ އެ ދެ ދުނިޔޭގެ ވެސް އެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ އެންމެ މުހިއްމު އެއްކަމަކީ. ﷲ ވަޙީ ކުރައްވާ މިވަނީ، الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެން އެ އަނދިރިކަމުން ނެރުއްވާ އެ ހިދާޔަތުގެ ނޫރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްކެވި. ޝޭޚް ވިދާޅުވި ފަދައިން ހަގީގަތުގަ އަޅުގަނޑުމެން ޝުކުރުވެރިވާން ޖެހޭ. އަޅުގަނޑުމެން ތެރެއިން ކާކުތޯ ދިޔައީ އެ އިސްލާމް ދީން ހޯދަން ވެ؟ މި ހައްގު ދީނަކީ މީ އިސްލާމް ދީނޭ ކިޔާފަ އެ ދީނެއް ހޯދަން ދިޔަ މީހަކު ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޤައުމުގަ އަޅުގަނޑުމެން ތިއްބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މެދުވެރި ކުރެއްވި ފަރާތެއް މެދުވެރި ކުރައްވާ އެ އިސްލާމް ދީނުގެ އެ ހިދާޔަތު އަޅުގަނޑުމެންނަށް އެ ދެއްކެވި. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވަނީ، الله ولي الذين آمنوا، އީމާންވި މީހުންގެ ވެރި ފަރާތަކީ އެ އިލާހު. އެހެން ﷲ ގެ އެ ހިދާޔަތު އަޅުގަނޑުމެންނަށް ދެއްކެވި އެ މި އަނދިރިކަމުން، ޖަހާލަތުގެ އަނދިރިކަމުން ހިދާޔަތުގެ ނޫރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްކެވި. އެހެން އެ އީމާންކަމަށް ފަހުގަ ދެން އަޅުގަނޑުމެންގެ މައްޗަށް މިއޮތީ އެ ހެޔޮ ޢަމަލުތައް ކުރުން. އަޅުގަނޑުމެން ކުރަމުން ދިޔަ ނުރަނގަޅު ކަންތައްތައް ދޫކޮށްލުން. އެ ހެޔޮ ޢަމަލު ކޮށްފި ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަށް ހަމައެކަނި އާޚިރަތް އެކަންޏެއް ނޫން. ދުނިޔޭގަ ވެސް، ކުރިން ޑޮކްޓަރ ވެސް އަދި ޝޭޚް ވެސް ފާހަގަކުރެއްވި ފަދައިން، ﷲ ވަޙީ ކުރައްވާ މިވަނީ، من عمل صالحا من ذكر أو أنثى وهو مؤمن، މުއުމިނެއްކަމުގަ ވާ ޙާލު. އެ މާނައަކީ އިސްލާމް ދީނުގެ ހިދާޔަތު ލިބުމަށް ފަހުގަ މީހަކު ހެޔޮ ޢަމަލެއް ކޮށްފި ކަމުގަ ވާނަމަ، އެއީ އަންހެނަކަސް ފިރިހެނަކަސް، فلنحيينه حياة طيبة. އެހެންވީމަ ރަނގަޅު ޙަޔާތެއް، ރަނގަޅު ދިރިއުޅުމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާނެކަން. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހިންނަށްވެސް ﷲގެ އެ ހިދާޔަތު ލިބުމާއެކު، އަޅުގަނޑުމެންނަށްވެސް އެ ރަނގަޅު ހެޔޮ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާނެކަން މި އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ދޭހަވެގެން މިދަނީ. وَلَنَجْزِيَنَّهُمْ أَجْرَهُمْ بِأَحْسَنِ مَا كَانُوا يَعْمَلُونَ. އެހެންވީމަ ދުނިޔޭގަ އެ ރަނގަޅު ޙަޔާތެއް އަޅުގަނޑުމެންނަށް އެބަ ދެއްވައޭ، އާޚިރަތުގަ އެކަމުގެ އެ ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަނީ. އެހެންވީމަ ޙަޤީޤަތުގަ ވެސް ދިވެހިންގެ އެ ދިރިއުޅުން ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދިޔަ ތާރީޚުން އެބަހުރި އަޅުގަނޑުމެންނަށް ދިވެހި ތާރީޚުގެ ތެރެއިން ވެސް އެ ފެންނަން އެބަހުރި. އެހެންވީމަ މި ހެޔޮ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ މިންވަރު ކޮށްދެއްވި ކަމަށްޓަކާ ހަމަ އަބަދާ އަބަދު އަޅުގަނޑުމެން ހަމަ އެކަމުގެ މައްޗަށް އަބަދުވެސް ހަމަ ޝުކުރުވެރިވުން މަތީގަ ދެމިތިބެން ޖެހޭނެ. މިނިސްޓަރ. މި ދެންމެ ހަމަ ޑޮކްޓަރ އަބްދުއްސައްތާރު ވެސް މި ޝޭހު، ހޯމް މިނިސްޓަރ ވެސް ފާހަގަކުރެއްވި ފަދައިން މި އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ނިޢުމަތެއް މާތްވެގެންވާ އިސްލާމް ދީނުގެ އެ ނިޢުމަތަކީ. އެނގިވަޑައިގަންނަވާނެ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، މީހަކު ޝަހާދަތް ކިޔާފިކަމަށް ވަނީ ނަމަ، އެ މީހަކު ސުވަރުގެ ވަންނާނެ. مَنْ قَالَ لَا إِلَهَ إِلَّا اللَّهُ دَخَلَ الْجَنَّةَ. މީ ވަރަށް ބޮޑު ނިޢުމަތެއް. ދެން އަޅުގަނޑުމެން ބަލާލަންވީ އަނެއް ކަމަކީ، އެނގިވަޑައިގަންނަވާނެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާއިގެން ވަޑައިގެންނެވިއިރު، އެ ވަގުތު ޢަރަބިންގެ ތެރޭގަ އޮތް ޖާހިލިއްޔަ އާދަތައް، އެއީ ބުދަށް އަޅުކަން ކުރުމާ، އެ ހަސަދަވެރިކަމާ، ދެކޮޅުވެރިކަމާ، އެއްބަޔަކު އަނެއްބަޔަކާ ދޭތެރޭގަ އެ ގެންގުޅުނު އެ ނޭއްގާނީކަމާ، އަނިޔާ ކުރުމާ، މި ހުރިހާ ކަންތައްތަކެއް އޮތް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާގެން އެ ވަޑައިގެންނެވީ މުޅި ޢާލަމަށް ރަޙްމަތެއްގެ ގޮތުގަ. އެކަލޭގެފާނު އެ ގެންނެވި ރިސާލަތު ޞަޙާބީ ބޭކަލުންނަށް އެ އުގަންނާދެއްވާ ހުށައެޅުވުމަށްފަހު، އެބޭކަލުންގެ ކުރީގަ އެއޮތް އާދަތައް އެއްކޮށް ބަދަލުވެގެން ދިޔަ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ތާރީޚު ބަލާލާފިކަމަށް ވަނީ ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ މި މަންޒަރު މި ދިވެހިންގެ ތާރީޚު ކިޔާލާފިކަމަށް ވަނީ ނަމަ ފެންނަން ހުންނާނެ. ބައެއް ތާރީޚީ ފޮތްފޮތުގަ ހުރޭ އެ އަޚުވަންތަކަން، އެ އިސްލާމް ދީން ޤަބޫލު ކުރުމަށްފަހު، އެމީހުންގެ ތެރެއަށް ދިވެހިންގެ މެދަށް އެއާ އަޚުވަންތަކަން ސިފަކުރަމުން ބައެއް ފޮތްފޮތުގަ ލިޔެފަ ހުރޭ، ގެއެއްގަ އެއީ ރޭގަނޑު އަނި ރޯދަ މަހު ހާރު ކާއިރު، ގެޔަކުން ތެލީގެ ފޫ ކަހާލާ އަޑުއިވިއްޖެ ކަމަށް ވަނީނަމަ، ޖެހިގެން ހުންނަ ގެއިން ކާއެއްޗިހި ހިފައިގެން އާދޭ. އެނގިވަޑައިގަންނަވާނެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އަޚުވަންތަކަން ޤާއިމް ކުރުމަށްފަހު ޞަޙާބީންގެ މެދުގަ އެ އޮތް ގުޅުން. ދެން ކީރިތި ރަސޫލާ ބަޔާން ކުރައްވަނީ، ހުރިހާ މުސްލިމުންގެ މިސާލު ޖައްސަމުން ކީރިތި ރަސޫލާ ބަޔާން ކުރައްވަނީ، މުއުމިނުންގެ މިސާލަކީ އެއް ހަށިގަނޑެއްގެ މިސާލެއް. ހަށިގަނޑަކަށް އަނިޔާއެއް ލިބިއްޖެ ކަމަށް ވަނީނަމަ، މުޅި ހަށިގަނޑު އެ ވޭނުގަ ތަޙައްމަލް އެބަ ކުރޭ. އެންމެ ގުނަވަނަކަށް ގެއްލުމެއް ލިބުނު ކަމުގައިވިޔަސް، ހަމަ އެގޮތަށް އެންމެ މުސްލިމަކަށް ވެސް ގެއްލުމެއް ނުވަތަ އަނިޔާއެއް ވެއްޖެ ކަމަށް ވަނީނަމަ، އެ ގެއްލުމާ އެ އަނިޔާގެ އިޙްސާސް ހުރިހާ މުސްލިމުން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ރާއްޖެ އިސްލާމްވުމަށްފަހު މުސްލިމުންގެ ތެރެއިން އެއާ ބަދަލު، އެ އޮންނަ އެކުވެރިކަމާ އަޚުވަންތަކަން. އެއީ ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ލިބުނު ވަރަށް ބޮޑު ހެޔޮ ބަދަލެއް. މި އަޅުގަނޑު ހަމަ އެއްޗެއް އިތުރުކޮށްލާ ހަމަ ހިތްވަނީ. މި އިސްލާމް ދީން ދިވެހިންގެ ތެރެއަށް އައުމަށް ފަހުގަ ހަގީގަތުގަ ހަމަ މި ހުރިހާ ބޭފުޅުން ވެސް ފާހަގަކުރި ފަދައިން ވަރަށް ބޮޑު ބަދަލުތަކެއް އެބަހުރި އައިސް. އެގޮތުން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް ގޮތުގަ އެބަހުރި މި ކިޔާ އުޅުނު ނަންތައް ވެސް. ކުރިން އެ ކިޔާ އުޅުނު ނަންތައް ވެސް މި ޢަރަބި ބަހަށް ހަމަ ބަދަލުވެ، ޢަރަބި ނަންނަން އެ މީހުންނަށް ކިޔާ އުޅުނު ކަމުގަ އެބަހުރި. އެގޮތުން އެބައޮތް އައްސުލްޠާން އަޙްމަދު ޝިހާބުއްދީން ރަދުން ބިނާކުރެއްވި ހުކުރު މިސްކިތުގަ ބެހެއްޓި ފިލާއެއްގަ ބަޔާންކޮށްފަ އިންނަނީ ފުރަތަމަ ރަސްގެފާނުގެ ނަންފުޅެއްގެ ގޮތުގަ މި އަންނަނީ ދަރުމިޝްތު. ދަރުމިޝްތުގެ ނަން މި އަންނަނީ. އެހެން އެ އިސްލާމް ވުމަށް ފަހުގަ މުޙައްމަދު ބިން ޢަބްދިއްލާހިގެ އެ ނަމުން ކަމުގަ އެބަހުރި ބަޔާން ކުރައްވާ މި ނަސީމާ މުޙައްމަދު މިގޮތަށް ބަޔާންކޮށްފަ އެބަހުރި. އޭގެ އިތުރުން ހަމަ މި އަޅުކަން ކުރަން އޭރު ގެންގުޅުނު މި މޮނާސްޓަރީތަކަށް ހަމަ ފަސްއަޅާ ފޮރުވާ އެ ހުރިހާ އޭގެ ބަދަލުގަ މިސްކިތްތައް ބިނާކޮށް އެ އިސްލާމް ދީނުގެ އެ ޝިޢާރުތައް ފާޅު ކުރެވޭނެ ގޮތް ވަކިން ޚާއްޞަ ގޮތެއްގަ ދުޝްމިނުންނާ ދެކޮޅަށް އެކަތިގަނޑެއްގެ ގޮތުގަ ތަފާތު އެކިއެކި ހާލަތްތަކުގަ ޖިހާދު ނުކުމެ މި އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް މި އިސްލާމް ދީން އައުމުން ކުރިއަށްވުރެ ބޮޑަށް އެ އެއްބައިވަންތަކަން ވެސް ފެނިފަ ހުރިކަން އެބަހުރި. މިދެންނެވި އެ ތާރީޚުގެ ތެރެއިން ފެންނަ. އަޅުގަނޑު އިތުރު. ވިދާޅުވި. ޝޭޚް ވިދާޅުވެއްޖެ ދެން މި އަޅުގަނޑުމެންގެ އެއްވެސް މި މަސައްކަތަކާ ނުލާ އިސްލާމް ދީން އައި ވާހަކަ. އަސްލު އެ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުމެން ތާރީޚަށް ބަލާއިރު، މިސާލަކަށް މި ހިސާބުގެ ތާރީޚު ބޮޑަށް ބަޔާންކޮށްފަ އޮންނާނީ ތާރީޚު ފަރިޝްތާގަ. ދެން އެ މުޙައްމަދު ބުނު ޤާސިމް ފަރިޝްތާ މި ކިޔާ ބޭފުޅަކު އެ ލިޔުއްވި. އެ ދެން ތާރީޚުގެ ފުދޭވަރަކަށް އިތުބާރު ހިފޭ ތާރީޚެއް ކަމަށް ބުނެވެނީ. އެއީ އެ ތާރީޚު ލިޔަންވެގެން އެ ދުވަސްވަރު ރަސްގެފާނު އެ ތާރީޚު ލިޔާ ވާހަކަ ހުށައެޅުމުން މި ބޭފުޅާ ވިދާޅުވި ތިމަންނަ ހިތްޕުޅަށް އަރާ ވަޑައިގަތީ މި ހަގީގަތް ކެތްކުރެވޭނެ ބާވައޭ އެނގޭ. އެހެން ފުރަތަމަ ރަސްގެފާނުގެ ބައްޕާފުޅު ކޮށްފާ ހުރި ގޯސް ކަންތައްތަކުގެ ވާހަކަ ތިމަންނަ ލިޔުނީ. ލިޔެފާ ތިމަންނަ ހުށައެޅީ ރަނގަޅުތޯ ރަސްގެފާނު ބައްލަވާލައްވާށޭ. ރަސްގެފާނު ވިދާޅުވެއްޖެ ވަރަށް ރަނގަޅޭ. ދެން ތިމަންނަ އެނގިއްޖެ ހައްގަކަށް އިންކާރެއް ނުކުރާނެ. އެހެންވީމަ އަސްލުގަ އެ ތާރީޚަށް ބަލާއިރު މި ހިސާބުގަނޑުގަ އުޅުއްވި ސުލްޠާނު މަޙްމޫދު ޣަޒްނަވީ. ވަރަށް ބޮޑު ފާތިޙެއް. ދެން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޖިހާދު ކުރެއްވި ބޭފުޅެއް. ދެން އަޅުގަނޑު ދަންނަވާލާނެ ސުލްޠާނު މަޙްމޫދު ޣަޒްނަވީގެ މި ދަރުބާރަށް އެއްފަހަރަކު އައި ނިކަމެއްޗަކު މައްސަލައެއް ހުށައަޅަން. ދެން މައްސަލަ، ދެން ސުލްޠާނު ވިދާޅުވީ ކީއްވެގެން ހެއްޔޭ ތިމަންނަ ކައިރިއަށް ނައީ މީގެ ކުރިން. ދެންނެވި ސުލްޠާނު އެތައް ފަހަރަކު ތިމަންނަ މިތަނަކަށް ތިމަންނައަކަށް ވަދެވޭ ގޮތެއް ނުވޭ. ނޭނގޭ މިއަދުވެސް މާތް ﷲ ކިހިނެއްކަމެއް ތިމަންނަ މިތަނަށް ވެއްދެވިއްޔަކީ. ދެން ސުލްޠާނު ވިދާޅުވި އެހެން ހެއްޔޭ ދެން ތިކަމެއް ވެއްޖިއްޔާ އަންނާށޭ ތިމަންނަ ކައިރިއަށް. އޭނަ ދަންނަވަނީ ސުލްޠާނު މި ގޭޓް ކީޕަރު ނުވައްދާނެ. ގޭޓް ކީޕަރަށް ގޮވާލާ ވިދާޅުވި ގޭޓް ކީޕަރެއް މީނަ އަންނަ ކޮންމެ ގަޑިއެއްގަ މިތަނަށް ވައްދަން ޖެހޭ. ދެން ދާން ފެށީމަ ދެން ވެސް ސުލްޠާނު ވިދާޅުވި ތިމަންނަ އެކަން ހިޔެއް ނުވެޔޭ ގޭޓް ކީޕަރު ވައްދާނެ. ނުވައްދައިފިޔާ މިވެނި ކަނަކަށް އައިސް ގޮވާލާށޭ. އޭގެ ތިން ދުވަސް ފަހުން ތިންވަނަ ރޭ މީނަ އަތުވެއްޖެ. 11 12 ޖަހާ ހާއިރު. އައިމަ ގޭޓް ކީޕަރު ބުނަނީ ނުވަދެވޭނެ. ސުލްޠާނު ނިދި ކުރައްވާ ގަޑި. އެހެން އެ ކަނަށް ގޮސް ގޮވާލި. ގޮވާލި ސުލްޠާނު ވަޑައިގެން އޭނަގެ މައްސަލަ ހައްލުކޮށްދެއްވާފަ ސުލްޠާނު ވިދާޅުވި ފެންފޮދެއް ދެއްވާށޭ. ދެން އޭނަ ފެންފޮދެއް ދެއްވާފަ. ދެން މީނަ ސުވާލު ކުރި ކީއްވެގެން ހެއްޔޭ ތި ފެންފޮދެއްގެ ވާހަކަ ތި ވިދާޅުވީ؟ ސުލްޠާނު ވިދާޅުވި ކަލޭ އެ މައްސަލަ ހުށައެޅިފަހުން ތިމަންނަ މާތް ﷲ ގަންދީ ހުވާ ކުރީމޭ ކަލޭގެ މައްސަލަ ހައްލު ނުވަނީ ފެންފޮދެއް ވެސް ނުބޯނަމޭ ކާއެއްޗެއް ވެސް ނުކާނަމޭ. މިއަދު މި ތިންވަނަ ދުވަހެއް ބަނޑުހައި ހިފައި ހުރީ. އެހެންވީމަ ސުލްޠާނު މަޙްމޫދު ޣަޒްނަވީ އަސްލުގަ ޖިހާދު ކުރަމުން ދެން އިންޑިއާ ފަތަޙަ ކުރެއްވި ބޭފުޅެކޭ ސޯމްނާތު ފަތަޙަ ކުރެއްވި، ސޯމްނާތު ފަތަޙަ ކުރަން ވަޑައިގެން ދަތުރުގަ މި އިންޑިއާގެ އެތައް ރާޖާއިންނެއް ލިޔުއްވި ސޯމްނާތު އެ ހުރި ބޮޑު ބުދު އެމީހުންގެ ތިމަންމެންނަށް ވިއްކާލާށޭ ވަރަށް ބައިވަރު ރަންތަކާ އެއްކޮށް. ދެން ސުލްޠާނު މަޝްވަރާ ކުރެއްވި ވަޒީރުންނާ ކިހިނެއް ހެއްޔޭ ހަދާނީ؟ ވަޒީރު ދަންނަވަނީ ސުލްޠާނު ވިއްކާލަންވީ ނޫން ހެއްޔޭ؟ ހަމަ ޔަޤީނުންވެސް އޭތިން ކިތައް ފަގީރުންގެ ދިރިއުޅުން އިޞްލާޙު ކުރެވޭނެ، ތި ރަނގަޅު ކުރެވޭނެ. ދެން ސުލްޠާނު ވިދާޅުވި ތީ ރަނގަޅު ވާހަކައެކޭ. އެކަމަކު ތިމަންނަ ވިއްކާލައިފިއްޔާ މާތް ﷲ ޙަޟްރަތުގަ ތިމަންނަ ލިޔުއްވާނީ ބުދު ވިއްކާ މީހެއް ގޮތުގައި. އެހެންވީމަ ތިމަންނަ ދެން އެކަމެއް ނުކުރާނަމޭ. ފަތަޙަ ކޮށްފި. ފަތަޙަ ކޮށްފަ އެ ބުދު ކީހާލިއިރު ބުދުގަ ހުއްޓޭ އެމީހުން ހުށައެޅި ރަނަށް އެތެރޭގަ ހުރި ހަތަރު އެތައް ގުނައެއް ގިނަ. ވިދާޅުވި ކޮބާ މާ ރަނގަޅު ވެއްޖެ މިހާރު. އެހެންވީމަ ސުލްޠާނު މަޙްމޫދު ޣަޒްނަވީ މި ހިސާބުގަނޑު އުޅުއްވި ދެން ވެސް ރާއްޖެއަކަށް ވަޑައިގަންނަވާ ފުރުޞަތެއް ލިބިވަޑައެއް ނުގަތް. ތިލަންގާނާ ހަމަޔަށް ވަޑައިގަނެ ދެން އެއަށްވުރެ ތަންކޮޅެއް މިކޮޅަކަށް ޓްރެވެންޑްރާ ހަމަޔަކަށް މިކޮޅަކަށް ވަޑައެއް ނުގަންނަވާ. އެހެންނަމަވެސް މާތް ﷲ މިއޮތީ އަހަރުމެންނަށް އިސްލާމް ދީން މި ތައުފީޤު ދެއްވާފަ. މީ އަސްލުގަ އަޅުގަނޑު ކިން މީހަކު ލިޔެފަ އިން އެއްޗެއް. އޭނަ ލިޔެފަ އިންނަނީ އަސްލު ތިމަންނަ މިސުރު މީހެއް. ތިމަންނަ ދިވެހި ރާއްޖެ މީހުން ދެކެ ވަރަށް ލޯބިވޭ. އެ ސަބަބަކީ އޭނަ ބުނަނީ މާތް ﷲ ޚާއްޞަ ރަޙުމެއް އޮތް ބައެކޭ މީހުންނަކީ. ބަލާށޭ ކައިރީގަ ހުރިހާ އެންމެން އެތިބީ ޣައިރު މުސްލިމް ގޮތުގައި. ލަންކާ ވިޔަސް އިންޑިއާ ވިޔަސް. އަދި ކުރީގަ މާ މަދުވާނެ. އަޅުގަނޑުމެން ހިދާޔަތް ﷲ ތަޢާލާ ދެއްވިއިރު އަދި މާ މަދުވާނެތާ. މީހުން ހުރިހާ އެންމެން އެގޮތަށް ތިއްބާ މާތް ﷲ ހިދާޔަތް ދެއްވަން އިޚްތިޔާރު ކުރެއްވީ ދިވެހިރާއްޖެ. އެ މާތް ﷲ ޚާއްޞަ ރަޙުމަތެއް އޮތް ބައެކޭ ދިވެހިން. އެގޮތުން ތިމަންނަ ދިވެހިން ދެކެ ލޯބިވޭ. އެހެންވީމަ އަސްލުގަ ޝޭޚް ވިދާޅުވި ގޮތަށް މި އަޅުގަނޑުމެން އެއްވެސް ކަމަކަށް މަސައްކަތެއް ނުކޮށް، އަޅުގަނޑުމެންނަށް ލިބުނު ކާމިޔާބީ ވާހަކައެކޭ މާތް ﷲ ތައުފީޤު ދެއްވީ. ދެން އަޅުގަނޑު ކުރެއްވި ސުވާލުގެ ދެވަނަ ޕޮއިންޓަށް އަންނަ ވާހަކައެކޭ ހަމަ އޭގެ ދެވަނަ ބަޔަށް އަންނައިރު ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންނަނީ وبشر المؤمنين بأن لهم من الله فضلا كبيرا. މުޙައްމަދުގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނު މުއުމިނުންނަށް އުފާވެރި ޚަބަރު ދެއްވާށޭ، އެމީހުންނަށް މާތް ﷲ ޙަޟްރަތުގަ މަތިވެރި ދަރަޖަ، މަތިވެރި ތަކެތި ހުރި ވާހަކަ. މިތަނުގަ މުއުމިނުންނޭ ބަޔާންކޮށްފަ އޮތީ މިތަނަށް ވަންނާނެ ހުރިހާ މުއުމިނުންތައް، ނުބައި މީހުންނާ ރަނގަޅު މީހުން ހުރިހާ އެންމެން. އެހެން އަޅުގަނޑުމެން އަސްލު ވިސްނާލަންވީ ތަންކޮޅަކީ އެއްވެސް ބަޔަކު އަނެއް ބަޔަކަށް އެއްޗިހި ނުކިޔާށޭ މުއުމިނުން. އަޅުގަނޑުމެން އެބަ މުއުމިނުންނާ ދިމާލަށް އެއްޗިހި ކިޔަމޭ، އަހަރުމެން ޣައިރު މުސްލިމުންނާ ދިމާލަށް އެއްޗިހި ނުކިޔާ ވަރަށް. މުސްލިމުންނާ ދިމާލަށް އެއްޗިހި ކިޔަނީ. މާތް ﷲ މި އަންގަވަނީ وبشر المؤمنين، މުޙައްމަދުގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނު މުއުމިނުންނަށް އުފާވެރި ޚަބަރު ދެއްވާށޭ. އެ އުފާވެރި ޚަބަރު ދެއްވާތީ ބަޔަކަށް އަހަރުމެން މި ހަޑި އެއްޗިހިތައް ކިޔަނީ ފޭސްބުކްގެ އަނެއް ތަންތަނެއްގަ. މިވަރަށް އަޅުގަނޑު ދެވަނަ ފަހަރު މިދަނީ، މިވަރަށް ޣައިރު މުސްލިމުންނާ ދިމާލަށް އަޅުގަނޑު އެއްޗިހި ނުކިޔަނީ. އެހެން އަސްލުގަ ވިސްނާލަން ޖެހޭ ޕޮއިންޓެއް މީ އަސްލު. މުއުމިނުން ﷲ ތަޢާލާ އަންގަވާ ނުބައި މީހުންނާ ރަނގަޅު މީހުން ހުރިހާ މީހެއްގެ ތެރެއަށް ވަންނާނެ. އެހެންވީމަ އެއްވެސް މުއުމިނަކަށް ހުތުރު ބަހެއް ބުނެގެން ނުވާނެ. ދެން އަޅުގަނޑުމެން އަނެއް ޕޮއިންޓަށް އަންނަނީ. ﷲ ތަޢާލާ إن الله يدافع عن الذين آمنوا. މާތް ﷲ މުއުމިނުން ދިފާޢު ކުރައްވައޭ. މިތާ ކޮން ބައެއް އަންނަނީ؟ ހަމަ އެއްކަލަ ހުރިހާ ދަރަޖައެއް އަންނާނެ. ހުރިހާ މުއުމިނުން. ނުބައި މީހުންނާ ރަނގަޅު މީހުން ހުރިހާ އެންމެން އަންނާނެ. މާތް ﷲ އެބަ އަހަރުމެން ހުރިހާ އެންމެންގެ ފަރާތުން އެބަ ދިފާޢު ކުރައްވައޭ މާތް ﷲ. އެކަމް އަހަރުމެންނަކަށް އެކަމެއް ނުވެއެއްނު. ނުވޭ. އަހަރެން މިހަދާ ގޮތީ އެއްބައި އަގުވައްޓާލަން މަސައްކަތް ކުރަނީ. އެ މި އަސްލު އަހަރެމެން މާތް ﷲ އެހާ ބޮޑު ރަޙުމަތެއް އަޅުގަނޑުމެންނަށް ދެއްވީތީ އެބަޖެހޭ ވިސްނާލަން އެބަޖެހޭ އަސްލުގަ މި ކުރެވެނީ ކޮންކަމެއްތޯ؟ މާތް ﷲ މި ދިފާޢު ކުރަނީ ގޯސް މީހުންނާ މުއުމިނުންގެ ހުރިހާ އެންމެން، ހުރިހާ ވައްތަރެއް. އެހެންވީމަ ވާހަކަ ދައްކާއިރު އެބަޖެހޭ ވިސްނާލަން. ދެން އަނެއް ފައިދާއަކީ އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލު ޤަބޫލުވުން. އެއީ މި ޣައިރު މުސްލިމުންގެ ޢަމަލެއް ޤަބޫލެއް ނުވާނެ. ޤަބޫލު ނުކުރާ. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަނީ، "وقدمنا إلى ما عملوا من عمل فجعلناه هباء منثورا." ތިމަން ﷲ ތަޢާލާ ޤިޔާމަތް ދުވަހު ޣައިރު މުސްލިމުން ކުރި ކޮށްފާ ހުރި ރަނގަޅު ކަންތައް ގެންނާނެ. ހާޒިރު ކުރައްވާހުށީމޭ. އެ މީހުން އެބަހުރިތާ ރަނގަޅު ކަންތައް ކޮށްފަ. އެހެންނަމަވެސް، "فجعلناه هباء منثورا"، އިޚްލާޞްތެރިކަމެއް ނެތިއްޔާ ތިމަން ﷲ ތަޢާލާ ހުރިހާ އެއްޗެއް ބޭކާރު ކޮށްލައްވާނެ. އެ މުއުމިނަކަށް ވުން އެއީ ޢަމަލު ޤަބޫލު ކުރުމުގެ ޝަރުޠެއް އެއީ. ޝޭޚް ކޮންމެސް އެއްޗެއް ވިދާޅުވެ. އާދެ، އަޅުގަނޑު ދަންނަވަން އުޅުނީ މި އިސްލާމް ދީނުގެ ހިދާޔަތް ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ލިބިގެން ގޮސް، މިއަދު 900އެއްހާ އަހަރު ވެގެން ދާއިރުގަ، އިސްލާމް ދީނަށް މީހަކަށް އާދެވުން އެއީ އޭނަގެ އަމިއްލަ ބުއްދީގެ ވިސްނުމުގެ މިނިވަންކަމާ ހަމަޔަށް އޭނަ އާދެވުން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެންވާ ތެދުވެރި މުއުމިނަކު، އޭނަޔަކީ ހުރިހާ އެހެން ތަކެއްޗަށް އަޅުކަން ކުރުމުން ސަލާމަތްވެގެންވާ ހަމައެކަނި ޚާލިޤުވަންތަ އިލާހަށް އަޅުކަން ކުރުމުގެ ތަނަވަސް ބުއްދީގެ ރަޙްމަތް ލިބިގެންވާ މީހާ. އާދެ، މުއުމިނަކަށް ނުވާ ހިނދު އޭނަޔަކީ އިންސާނަކަށް ނުވަތަ އެހެން މަޚްލޫޤަކަށް އޭނަ އަޅުވެތިވެފައިވާ މީހެއް. އޭނަގެ ބުއްދި، އޭނަގެ ވިސްނުމުގެ ބާރު ހަގީގަތުގަ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރުމާ ހަމަޔަކަށް ނާދޭ. އެހެންވީމަ، މި ޒަމާނަކީ ޚާއްޞަކޮށް މިނިވަންކަމުގެ ވާހަކަ އެންމެ ގިނައިން ދެކެވެމުން އަންނައިރު، ހަގީގަތުގަ އިންސާނަކު އެހެނިހެން ހުރިހާ ނުފޫޒުތަކާ ބާރުތަކުން ފުރިހަމަޔަށް މިނިވަންވެގެން ވިސްނާ މީހަކަށް މި އާދެވެނީ، އޭނަ އަޅުކަން ކުރާ ފަރާތަކީ ހަމައެކަނި ޚާލިޤުވަންތަ އިލާހު ކަމަށް ހަދާ ހިސާބުން. އެހެންވީމަ އަޅުތަކުންގެ އަޅުވެތިކަމުން ސަލާމަތްވެ، އަޅުތަކުންނާ އެކުގަވާ ފަރާތްތަކަށް ކުރެވޭ އަޅުވެތިކަމުން ސަލާމަތްވެ، ޚާލިޤުވަންތަ އިލާހަށް، ހުރިހާ ފަރާތްތަކުގެ ވެރި އިލާހަށް ރައްބަށް އަޅުކަން ކުރާ ހަމަޔަށް މި އާދެވެނީ އިސްލާމް ކަމާ އެކުގަ. އެހެންވީމަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް، ޑޮކްޓަރ ދެންމެ ވިދާޅުވީ އިންޑިއާ މި ހިސާބުން ފަތަހަވެގެން ދިޔަ ގޮތް. މި ހުރިހާ ހަނގުރާމަތަކާ ކަންކަން ހިނގާ ދިޔައިރުވެސް ރާއްޖެ ހަމަޔަށް ނައިސްވެފަ، ﷲގެ ރަޙްމަތުގެ ތަނަވަސްކަމުން، އެންމެން ވަރަށް ނުތަނަވަސް ހާލަތެއްގަ ތިބި ވަގުތެއްގަ ކަންކަން މެދުވެރިވެގެން ދިޔަ ގޮތުން ފުރަތަމަ ރަސްގެފާނު އިސްލާމްވުމަށް މެދުވެރިވެ، ދިވެހި ރައްޔިތުންގެ ހަމަ ސުލްހަވެރިކަމާ، ކިޔަމަންތެރިކަމާ، ބައިވަރު ކަންކަން ދައްކާދޭ މި ހާދިސާ އެއްކޮށް ދިޔަ ގޮތުން. އެއާ އެކުގަ، ކުރީގަ އޮތް ބޯދާ ޒަމާނުގަ އޮތް ރަސްރަސްކަލުންނާ އެނޫން ވެސް ފަރާތްތަކަށް އަޅުވެތިވާ، އަޅުވެތިވުމުން ސަލާމަތްވެ، ދިވެހިން އެ އަޅުތަކުންގެ އަޅުކަން އަޅުވެތިވުމުން ސަލާމަތްވެ، ޚާލިޤުވަންތަ އިލާހަށް އަޅުކަންކޮށް ދިވެހިން މިނިވަންވެގެން ދިޔައީ އެހިސާބު ކަމަށް އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. ޝޭޚުގެ ވާހަކަފުޅުން އަޅުގަނޑަށް ދޭހަވި އެއްކަމަކީ، މީހާގެ ވިސްނުމާ ފިކުރު މިނިވަން ވަނީ އޭނަ އަޅުތަކުންގެ އަޅުވެތިކަމުން ސަލާމަތްވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅަކަށްވުމުންނޭ. އެ ހިސާބުން އޭނަގެ ވިސްނުމާ ފިކުރު އަޅުވެތިކަމުން ސަލާމަތްވަނީ. އެހެންވީމާ، އަޅުގަނޑުމެން އޭރުގަ މިތިބީ އަޅުވެތިކަމެއްގެ ތެރޭގަ. އިސްލާމް ދީން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުމުން ދެން އަޅުގަނޑުމެންގެ ވިސްނުމާ، ބުއްދިޔާ މި ހުރިހާ ކަމެއް މިނިވަންކަމަށް މި އައީ. އަޅުގަނޑުމެން އޭރުގަ އަޅުގަނޑުގެ ތެރޭގަ ހުރި ބައެއް ރީތި އާދަކާދަތައް. ހަމަ އެހެންމެ އެހެން ބައެއް ޤައުމުތަކުގަވެސް، އިސްލާމް ދީނުގެ ނޫރު އެބައިމީހުންނަށް އައުމުގެ ކުރިން އެބައިމީހުންގެ ތެރޭގަ ހުރި ބައެއް އާދަކާދަތައް ވެސް. އޭގެ ތެރޭގަ ތަންކޮޅެއް އަޅުގަނޑު މިދެންނެވީ ހެޔޮ އާދަ ކާދަތައް ހުއްޓޭ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ އަޅުގަނޑުމެންގެ ތެރޭގަވެސް އަދި ބޭރު ބައެއް ޤައުމުތަކުގަވެސް އެކަކު އަނެކަކަށް އެހީވުމާ އެއްބާރުލުން ދިނުން އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަވެސް ކުރީގަ އޮތް ކަމެއް. ހަމަ ބައެއް ކުރީގެ ޖަހާލަތުގެ ޒަމާނުގަވެސް ޢަރަބިންގެ ތެރޭގަވެސް އޮތް ކަމެއް. އެހެންނަމަވެސް، އޭރު އެކަންތައް އެ އޮންނަނީ އެ ޤަބީލާއެއްގެ މީހަކަށް ވަންޏާ އެއްބާރުލުން ދިނުން. ނުވަތަ އޭނަ އެ ނިސްބަތްވާ ގުރޫޕަކަށް އޭނަ އެއްބާރުލުން މިދެނީ. އެހެން ނަމަވެސް، އިސްލާމް ދީން އައުމާ ވިދިގެން، ދެންމެ ޝޭޚު ވެސް ފާހަގަކުރެއްވި ފަދައިން، އަޅުގަނޑުމެން އެންމެންނަކީ އެކަތިގަނޑެއްގެ ގޮތުގަ، ކޮންމެ މުސްލިމަކީ އަނެއް މުސްލިމެއްގެ އަޚެއްގެ ގޮތުގަ ވެގެން މިދިޔައީ. އަދި އަޅުގަނޑުމެންގެ ތެރެއިން އިސްލާމް ދީން އައުމާ އެކުގަވެސް ކުރީގަ އޮތް އުޚުއްވަތްތެރިކަމަށްވުރެ ބޮޑަށް އަދި އުޚުއްވަތްތެރިކަން އިތުރުވެގެން ދިޔަ ކަމަށް އަޅުގަނޑުމެންނަށް ދެންމެ ވިދާޅުވި ވާހަކަފުޅުތަކުން ވެސް ފާހަގަވެގެން ދިޔަ. އަދި އަޅުގަނޑުމެންގެ މި ތާރީޚީ ފޮތްފޮތުން ވެސް އެކަންތައް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އެބަހުރި. އެއީ، ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ބޮޑުކަމަކަށް ވާކަމަށް ވަންޏާ، ޖެހިގެން ހުންނަ އަވަށްޓެރި މީހާ ވެސް އެކަމަކީ އެ ބޮޑުކަމަކަށް ވެގެން ދަނީ. އެގޮތަށް އަޅުގަނޑުމެންނަށް އެބަހުރި ވަރަށް ރީތި އާދަކާދަތައް އައިސްފަ ތަންކޮޅެއް ކުރީގަވެސް ބައެއް ގޭގޭގަ އަޅުގަނޑުމެން އޭރުގަ އުޅުނު ގޮތުން ވަޅުދިޔަ ހިއްކުމާ، ފުރާޅުގެ ފަން ބަދަލުކުރުމާ، ބައެއް ގޭގޭގެ ޓިނު ބަދަލުކުރުމާ، ހަމަ ޖެހިގެން ހުންނަ ގޭގޭ މީހުންގެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބެމުން ދިޔަ. އަދި އިސްލާމް ދީން އައުމަށްފަހުގަ އެކަން އިތުރުވެގެން ދިޔަ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަވި. އެހެންވީމަ، އެކަންކަމަކީ އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިސްލާމް ދީން އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރުމުގެ ސަބަބުން ލިބުނު އިތުރު ބާއްޖަވެރި ކަމެކޭ. އެ ފުރަތަމަ ސުވާލުގެ ތެރޭގަ އަޅުގަނޑު މި ވާހަކަ މި ދެއްކީ. އަދި އަޅުގަނޑު ވިދާޅުވި. މި ދެންމެ ދެކެވުނީ އަދި ހެޔޮ ޢަމަލުތަކުގެ ވާހަކަ. ދެން އީމާންވީމަ ވާ ފައިދާއެކޭ ދެންނެވީ. ދެން މި އޭގެ ދަލީލު ޝޭޚު ވެސް ވިދާޅުވެއްޖެ. ދެން އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ އަންގަވާ، "ومن أراد الآخرة وسعى لها سعيها وهو مؤمن." މުއުމިނަކަށް ވާންޖެހޭ. މުއުމިނަކަށް ވަންޏާއޭ އެ މީހެއްގެ ހެޔޮ ޢަމަލު ޤަބޫލު ކުރެވޭނެ. ދެން އެ ބޭފުޅެއްގެ ހިތަށް ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ. އަބޫ ޠާލިބު ވެސް އޮތީ ލޫޅެފައެއް ނޫން ހެއްޔޭ އިނގޭތަ؟ ކޮން އީމާނެއް ހެއްޔޭ ވީ؟ އެ ރަސޫލު ޙަދީޘް ކުރެއްވީ ޤިޔާމަތްދުވަހުން އަބޫ ޠާލިބަށް ލެއްވޭ ހުށީ އަލިފާނުގެ ފައިވާނެކޭ ނޫނީ އަލިފާން ހުންނާނީ މި ތަބިކަށްޓާ ހަމަޔަށޭ. އޭގެ ސަބަބުން އެންމެ ލުއި ޢަޒާބު ލިބޭނެ އަބޫ ޠާލިބަށޭ. އޭގެ ސަބަބުން ސިކުނޑި ކެކިގެ ތިމަންކަލޭގެފާނު ވަޑައިގެން ނުވި ނަމަ އަބޫ ޠާލިބު ވާނީ ނަރަކައިގެ އެންމެ އަޑީގައޭ. ޢިލްމުވެރިން ވިދާޅުވީ ނޫނެކޭ. އަސްލު ނަރަކައިން ސަލާމަތް ނުވަންޏަކާ ފައިދާއެއް ހަގީގަތުގަ ވެފައެއް ނެތޭ އަސްލުގަ. ދެން އަނެއް ތަންކޮޅަކީ އަޅުގަނޑުމެން އެބަ ސަވާބުގެ އުއްމީދެއް އެބަ. ﷲ ތަޢާލާ ޙަޟްރަތުން ވާހަކަ އަޅުގަނޑުމެންނަށް ފައިދާތަކެއް ވާނެ އެ އުއްމީދެއް ނެތް ޣައިރު މުސްލިމުންނަކަށް. މި އުއްމީދު މި ލިބެނީ އީމާންވީމަ. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، "ولا تهنوا في ابتغاء القوم إن تكونوا تألمون فإنهم يألمون كما تألمون وترجون من الله ما لا يرجون." ތިޔަބައިމީހުން ޣައިރު މުސްލިމް، އެއީ އުޙުދު ހަނގުރާމަޔާ ވިއްދާގެން ﷲ ތަޢާލާ ބާވާލެއްވި އާޔަތެއް. މުޝްރިކުން ފަހަތުން ވަޑައިގަތުމުގަ ތިޔަބޭކަލުން ކަންނެތްކަން އިޚްތިޔާރު ނުކުރައްވާށޭ. "إن تكونوا تألمون" ތިޔަބައިމީހުންނަށް ގެއްލުމެއް ލިބިއްޖިއްޔާ، އެބައިމީހުންނަށް އެފަދަ ގެއްލުމެއް ލިބިއްޖެ. މި އާޔަތުން ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވަނީ، އުޙުދު ހަނގުރާމައިގެ ދެބައިމީހުން ވީ ހަމަހަމައޭ. އެހެންނަމަވެސް ފައިދާވާ ތަންކޮޅެއްގެ "وترجون من الله ما لا يرجون" ތިޔަބައިމީހުން މާތް ﷲ ޙަޟްރަތުން އެމީހުން ނުކުރާ އުއްމީދުތަކެއް ތިޔަބައިމީހުން އެބަ ކުރައްވަމުވޭ. މި އަސްލުގަ ފައިދާއެއް އީމާންވީމާ ލިބޭ އަޅުގަނޑުމެންނަށް އުއްމީދުތަކެއް މާތް ﷲ ޙަޟްރަތުން އެބަ ކުރެވޭ ސަވާބު އެއްޗެހި ލިބޭނެ ކަމުގެ. ދެން އަދި ދެން އޮތް ތަންކޮޅަކީ އަސްލުގަ މި އީމާންވީމާ އަމަން އަމާންކަން ޢަދުލު ފިތުނަ ނެތިގެން ދަނީ. އެކަމް މީޗީތައް ބިނާވަނީ އަޅުގަނޑުމެންގެ ވެސް ބައި ކަންތައްތަކެއްގެ މައްޗަށް. އެ އަމަންކަން ޤާއިމްވާނީ ޢަދުލު މި ވެރިވެގެން، ޢަދުލު އަންނައިރަށް ފިތުނަ ނިމިގެން ދާނެ. މީގެ އަސްލުގަ އަޅުގަނޑު މައްޗަށް ބިނާ އެއްފަހަރު ވީގޮތީ އަބޫ ޖަޢުފަރުލް މަންޞޫރު ޚުރާސާން ހިސާބަށް ދަތުރެއް ކުރެއްވި. އެ ޢައްބާސީންގެ ދެވަނަ ޚަލީފާ. މީހަކު އައިސް ދަންނަވަނީ އަބޫ ޖަޢުފަރޭ އެބައޮތޭ މައްސަލައެއް. މައްސަލައީ ޤާޟީގެ މައްސަލައެކޭ. މިއަށް ކިޔާނެ އަސްލުގަ ބޮޑުން ކުރާ އަނިޔާތަކެއް އެދުވަސްވަރު ހުއްޓުމަކަށް ނާދޭ. އެއަށް ކިޔާނީ ޤާޟީލް މަޒާލިމް ކިޔާނީ. އެ ޚާއްޞަ ނަމެއް އިސްލާމީ ތާރީޚުގަ ދެއްވާފަ ވާނެ ބޮޑެތި ބާރު ހުންނަ މީހުން ކުރާ އަނިޔާތަކަށް މަޒާލިމް ކިޔާނީ. އެއަށް އުޅެނީ ވަކި، އެކަން ނިންމޭނީ ވެރިމީހާ އެކަންޏެއް. ދެން ވެރިމީހާ ހުންނާނީ ވަކި މީހަކު އައްޔަނުކޮށްފަ ހުންނާނީ ބާރު ދީފަ. އެމަ މީނަ އައިސް ދަންނަވަނީ އަމީރުލް މުއުމިނީން މައްސަލައެއް އެބައޮތޭ. އެކަމް އެ މައްސަލަ ދެންނެވުމުގެ ކުރިން ކުޑަ މި ތަމްހީދެއް ގޮތުގަ ކުޑަ އެއްޗެއް ދަންނަވާލަވަނީ. ވިދާޅުވި މައްސަލަ ނެތޭ. ދަންނަވަނީ އަމީރުލް މުއުމިނީނޭ. އިންސާނާ ދުނިޔެއަށް އަންނައިރު، އިންސާނާ އެނގެނީ ހަމައެކަނި އޭނަ މަންމައޭ. އެވެސް ކުޑަ ދުވަސްކޮޅަށް ފަހުންނޭ. ކިރިޔާ ވެސް ކަމެއް ވާއިރަށް އޭނަ ދުއްވައިގަންނަނީ މަންމަޔާ ދިމާލަށޭ. ދެން އެއަށް ފަހު ތަންކޮޅެއް ބޮޑުވާއިރަށް އޭނަ އެނގޭ އޭނަ ބައްޕަ ވަރުގަދަކަން. މިހާރު ކަމެއްވާއިރަށް އޭނަ ދާނެ މަންމަޔާ ދިމާލަކަށް ނޫނޭ، ބައްޕަޔާ ދިމާލަށޭ. ދެން ތަންކޮޅެއް ބޮޑުވީމާ އޭނައަށް އެބަ އެނގެޔޭ ބައްޕައޭ ވަރުގަދަ ވެރިމީހާކަން. އޭނައަށް ގޯހެއް ހަދަންޏާ މީހަކު އަނިޔާ ކުރަން ދުއްވައިގަންނާނެ ވެރިމީހާއަށޭ. މިއޭ ދެން އަހަރުމެންނަށް އާދެވޭނެ ހިސާބު. ދެން އޮތީ ހަތަރުވަނަ ފަރާތެއް. ވާހަކަ ހަތަރުވަނަ ދަރަޖައެއް. ދެން މިހާރު މިއައީ މި ހިސާބަށޭ މިއައީ. ވެރިމީހާ ކައިރިއަށޭ މިއައީ. ދެން ތިމަންނަ ދާނީ މާތް ﷲ ދިމާލަށޭ. ދެން މި ހިސާބަށް ދިޔަ އަބޫ ޖަޢުފަރު މަންޞޫރު ބިރުން ތުރުތުރުއަޅަން ފަށައިފި. ބުނެ އަދި ވިދާޅުވާށޭ ތި ވިދާޅުވާ އެއްޗެއް. ދެވަނަ ފަހަރަށް އޭނަ މިހާރު މި އައީ ސުލްޠާނާ ހަމައަށޭ މިއައީ. ދެން ތިމަންނަ ދާނީ މާތް ﷲ ދިމާލަށޭ. އެ ދިމާއިން އިންސާފު ތިމަންނައަށް ލިބޭނެ. އެ ހިސާބުން އަބޫ ޖަޢުފަރު އިން ގާޒީ ވަކިކޮށްލާ ގާޒީ އެ މައްސަލަ އެ އަތުލީ ތި އަވަހަށް ދޭށޭ. ހަމަ ވަގުތުން ލިޔެލާހެން ގާޒީ ކަނޑާލީ. އެހެން އަސްލުގަ މި އަދުލުވެރިކަން، އަމަން އަމާންކަން މި އަންނަނީ އަސްލު އަހަރުމެންގެ މައްޗަށް މި ބިނާވެފަ އިންނަނީ. ދެން މާތް ﷲ ތައުފީޤު ދެއްވައިގެން ވާނެ އެކަން ޖެހެން ދުޢާކޮށް އެކަން ހޯދަން ޖެހޭ. ދެން އަދި މި ހިސާބަށް އަދި އެއް ވާހަކަ ދަންނަވާލާނެ. އެއީ ސުލްޠާނު މަޙްމޫދު ޣަޒްނަވީގެ ދެން މީނެ ވަރަށް މަޖާ ވާހަކައެއް. މި ވަޒީރެއްގެ އުޅޭނެ އަޔާޒް ކިޔާ ވަޒީރެއް. މި އަޔާޒް މި ހައްދަވާ ގޮތަކީ ދެން މީހުން މީހެއްގެ އެއްކަލަ ރަނގަޅިއްޔާ ދޭތެރެ ޖައްސަން އުޅޭނެތަ؟ ދެން އަޔާޒް މި ހުރެ ޖަންގަލި ތެރޭ ކުޑަ ގެއެއް ކަހަލަ އެއްޗެއް އަޅާ، ޖިފުޓިކޮޅެއް. ޖިފުޓި. ދެން ހަފްތާއަކު ދެ ދުވަހު އެތަނަށް ދާކަމަށްވޭ. ދެން މީހުން ދަންނަވަނީ ސުލްޠާނު އަޔާޒުގެ ވަރަށް ބައިވަރު ރަންތައް އެބަ ހުރިހެންނޭ ހީވަނީ އެތާ ވަޅުލާފަ. ދެން އަޔާޒަށް ނޭނގޭ ގޮތަށް ސުލްޠާނު ބަޔަކު ފޮނުވާ އެތަން ކޮނެފި. ކޮނުއިރު އެތާކު އެއްވެސް އެއްޗެއް ނެތް. އެތާ ހުރީ ބާ ފައިވާން ޖޯޑަކާ، ބާ ޖުއްބާގަނޑަކާ، ހަރުވާޅަކާ، ވަރަށް ބާ ފަގުޑިއަކާ. ދެން ސުލްޠާނު ވިދާޅުވި އަޔާޒު ކީއްވެގެން ހޭ އެތަނަށް ހަފްތާއަކު ދެ ދުވަހު ތި ދަނީ؟ ދެންނެވި ސުލްޠާނު އޭ ދަންނަވަން ހެއްޔޭ؟ ތިމަންނަ މީ މިހާރު ސުލްޠާނުގެ އެންމެ އިސް ވަޒީރެއް. ބޭނުން ކަމެއް ކުރެވޭނެ. ފައިސާ އެބައޮތޭ ބައިވަރު ތިމަންނަ އަތުގަ. އެކަމަކު ތިމަންނަ އެންމެ ފުރަތަމަ ނިކަމެތި ހާލުގަ މިރަށަށް އާއިރު ތިމަންނަ ލައިގެން ހުރި އެއްޗިއްސޭ އެއީ. ތިމަންނަ ހަފްތާއަކު ދެ ދުވަހު އެތަނަށް ގޮސް އެ އެއްޗިތައް ލަނީއޭ މި ވަޒީރުގެ ހެދުން އެއްޗިހި ބާލާފަ، އެ އެއްޗިތައް ލާފަ ބުނަނީ އަޔާޒޭ ބޮޑާ ނުވާށޭ ކަލޭގެ ހައިސިއްޔަތަކީ ތިޔައީއޭ. އެހެންވީމަ ހައިސިއްޔަތު ހަނދާން ކޮށްލަންށޭ ތިމަންނަ މިދަނީ. މައްސަލަ މި ގޯސްވަނީ އަހަރުމެން އަހަރުމެންގެ ހައިސިއްޔަތު ހަނދާން ނެތުމުން. ސުލްޠާނު ވިދާޅުވި ތި ވަރަށް ރަނގަޅު ވާހަކަ ކަމެކޭ ތި ކުރައްވަނީ. އަދި އަޅުގަނޑުގެ ޚިޔާލަށް އައިސްފަ އޮތް ސުވާލެއް، އެ ބައެއް ކުދިން އަޅުގަނޑު ގާތުގަސް އެ ކުރާ ސުވާލެއް އެއީ މި މުސްލިމުންނާ މުސްލިމް ނޫން މީހުންގެ ވާހަކަ މި ދައްކަމުން އެ އިސްލާމް ދީނަކީ މީ ހާދަ އަދުލުވެރިކަމެއް ނެތް ދީނެއްތާއޭ. އޭނަ މި ސުވާލު ކުރަނީ. އެއީ އިސްލާމް ދީނުގަ މި އޮންނަނީ މުސްލިމް ނޫން މީހަކު ކިތަންމެ ވަރަކަށް ހެޔޮ ކަންތައްތައް ކުރިޔަސް އޭނާ ނަރަކާގަ ދާއިމީ ގޮތެއްގަ މި ހުންނަނީ. އެހެން ނަމަވެސް މުސްލިމުން ކިތަންމެ ނުބައިކަމެއް ކުރި ކަމުގަ ވިޔަސް އޭނަ ލިބެންވާ އަޒާބެއް ލިބިގެން އޭނަ ސުވަރުގެއަށް މިދަނީ. މީ އެހެން އަދުލުވެރިކަމެއް ނެތެއް ނޫންހޭ. ކީކޭތޯ ވިދާޅުވަނީ ޝޭޚް؟ އަޅުގަނޑު ހިތުން ދޮކްތޯރު ފައްޓަވާ. ދޮކްތޯރު ފައްޓަވާ. މީގަ އަސްލުގަ ދެން މި މިކަހަލަ ދުވަހެއްގަ ހަނދާން އާކޮށްލަން ޖެހޭ ވާހަކައެއް މި އިނގޭތޯ. ރަނގަޅު އިނގޭތޯ. މީގަ އަސްލުގަ މި އޭނަ ބުނަނީ މުސްލިމުން ފާފަ ކުރީމޭ ސެބަ. އެމީހުން އަޒާބު ދެއްވާ އެމީހުން އެބަ ފޮނުވާލޭ ސުވަރުގެއަށް. ޣައިރު މުސްލިމުން ސުވަރުގެއަށް. ޣައިރު މުސްލިމް ވެއްޖިޔާ އެމީހުން ކިތަންމެ ރަނގަޅު ކަމެއް ކުރިޔަސް އެމީހުން އަޒާބުގަ ދެމިހުންނަނީ. މީގަ އަސްލުގަ މަނެ އޮތީ އުސޫލުތަކެއް އިނދޭ ދޯ. ކޮންމެ ކަމެއް ކުރަން އުސޫލެއް އިންނާނެ. އެއީ ދެން ހަމަ މިސާލަކަށް އަޅުގަނޑުމެން ބުނަންވީތަ އޮންނަ ގާނޫނާ ޚިލާފީމޭސް ވާހަކައަކީ މިހާރު ﷲ ތަޢާލާ އެންގި އަޅުކަން ކުރަން ޖެހެނީ މިގޮތަށޭ. އަދަބެއް ނުދީ ބަހައްޓަންވީ ކިތަންމެ. މިހާރު ﷲ ތަޢާލާ އަންގަވަނީ އަޅުކަން މިގޮތަށް ކުރާށޭ. އެހެން މިގޮތަށް ކުރީމަ ތިމަން ﷲ ތަޢާލާ މި ފައިދާތައް ދެއްވާނަމޭ. ގަބޫލު ނުކުރީ. އެހެން ވާގޮތީ ގަބޫލު ނުކުރާ ބަޔަކަށް އެބަޖެހޭ ކޮންމެސް ކަހަލަ އަދަބެއް ވެސް އަންނަ. އަދަބެއް ނުދީފި އަދުލު އިންސާފަކަށް ނުވެއެއްނު. ފުރަތަމަ އަސްލާ އެބަ ޚިލާފުވޭ. ފުރަތަމަ ގާނޫނެއް އޮތީ. ގާނޫނު އޮތީ މިގޮތަށް ދިޔައިމަ މިތަނަށް ދެވޭނެ. އެއްބަޔަކު ނޫންކޭ ތިމަން ތިޔަކަށް އަމަލެއް ނުކުރާނެ ތިމަންމެން. ތި މުޅިން ގޯސް އެއްޗެކޭ. އަނެއްބަޔަކު ތިމަންމެން ގަބޫލު ކުރަން އެބަ ތިއްޗިތަ. އެ މިއޮތީ މި ހިސާބުން މިއޮތީ ތަފާތުވެފަ ދެބައި މީހުން. ދެން ދެބައި މީހުންނަށް މި ސުވަރުގެ އުފެއްދެވި ފަރާތުން މި އަންގަވަނީ މިގޮތަށް އުޅޭށޭ މި ގާނޫނެއް. މި އީމާންވި މީހުން ބުނާއެކޭ ތި ގާނޫނު ތިމަންމެން ތަބާވެއްޖެ. މީހުން ބުނަނީ ތި ގަބޫލު ނުކުރަން ތިމަންމެން. ދެން ދެބައި މީހުން ސުވަރުގެއަށް ވައްދައިފި ހަމަ ހަމަ ހެއްޔޭ މި؟ އެކަސް ހަމަ ހަމައެއް ނުވާނެތަ؟ ހަމަ ހަމައެއް ނުވާނެތަ؟ އަސްލާ ޚިލާފު ވެއްޖެ. ފުރަތަމަ އެ އެންގެވި ފަރާތުގެ އެންގެވި ޚިލާފުވާ ބަޔަކަށް ސުވަރުގެ ވެއްދީމަ އަނެއްބައި މައްސަލަ ޖައްސާނަމަ. އަދުލު އިންސާފަކުން ނޫނޭ ދީ. އާދެ ޝޭޚް، މި ހަގީގަތުގަ ވަރަށް ފުޅާކޮށް އެކި ގޮތަށް ހަމަ އަންނަ ސުވާލެއް ވާހަކަ ދެއްކޭ ސުވާލެއް ދެއްތޯ؟ މުސްލިމަކީ މުޅި ކާއިނާތަށް، މުޅި ކާއިނާތުގަވާ ހުރިހާ އެއްޗެއް އުފެއްދެވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ޤަބޫލުކޮށް، އެ އިލާހުގެ އެއްކައުވަންތަކަން ގަބޫލުކޮށް، ހަމައެކަނި އެ އިލާހަށް އަޅުކަން ކުރާ ފަރާތްތައް. އެހެންވީމާ، އިންސާނާޔާ އިންސާނިއްޔަތު އެކުލެވިގެންވާ މުޅި ކާއިނާތުގެ ހަގީގަތް އަސްލު ގަބޫލުކުރާ ހަމައެކަނި ބަޔަކީ މުސްލިމުން. އިންސާނާ އުފެއްދެވި ފަރާތް، އެއީ އޭނަ އުފެއްދެވި ފަރާތްކަމަށް ގަބޫލު ނުކޮށް، އޭނަގެ މުޅި ހަޔާތް ވޭތު ކުރުމަށްފަހުގަ އޭނަ މަރުވެގެން އޭނަ ބައްދަލު ކުރަނީ ﷲ އާ ޤިޔާމަތްދުވަހު. މުސްލިމަކު އޭނަ ﷲ އާ ބައްދަލު ކުރަނީ ކިތަންމެ ބޮޑު ފާފައެއް ކުރި ނަމަވެސް، އޭނަ މަރުވެގެން އެދަނީ އޭނަ އުފެއްދެވި ފަރާތަށް ދާން ޖެހޭކަން ގަބޫލުކޮށްގެން ހުރެ. އަނެކަކު މިދަނީ ތިމަންނަ މިހެން އުޅެމުން، ދެން ޤުރުއާންގެ ވަރަށް ގިނަ އާޔަތްތަކުގެ އިޝާރާތް ކުރެވިފަ ހުންނަ އެއްތޯ؟ ދުވަސްތައް ހޭދަވެ، އަހަރުތައް ގިނަވެ، ދަމުން މުސްކުޅިވެގެން ގޮސް މަރުވެގެން ދިޔަ ތިމަންނަ ކަންތައް ނިމުނީއޭ. އެހެންމަ ﷲ މިތަނުގަ އަންނަ އެންމެ ބޮޑު މައްސަލަޔަކީ، އޭނަ މުސްލިމް ނޫން މީހާ ނިންމައި މިހުންނަނީ މަރުވީމަ ނިމުނީ. އޭނަ ގަބޫލެއް ނުކުރޭ ނިމިގެން އެބަ ބައްދަލު ކުރަން ޖެހޭ ކަމަކަށް. ބައްދަލު ކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަމަކު މުސްލިމަކާ މާ ތަފާތަކީ، އޭނަ އެބަ އެނގޭ ތިމަންނަގެ ހުރިހާ ހެޔޮކަމަކާ ފާފަޔަކާ ހުރިހާ އެއްޗެއް ހިފައިގެން އެބަ ﷲ އާ ބައްދަލު ކުރަންކަން. އެ އިލާހަކީ އެންމެ ރަޙްމަތްވަންތަ އޯގާވެރި އިލާހުކަން. އެ އިލާހުގެ ޙަޟްރަތުން މާފަށް އެދި އަބަދު އިސްތިޣްފާރުކޮށް ތައުބާ ވެވޭ ޙާލުގަ އަދި ބައެއް މީހުން އެކަން ގަބޫލު ނުވިޔަސް އެހެންވެގެން އަންނާނެ އިނގޭތޯ ވަރަށް މުހިއްމު ޙާދިސާއެއް ދެއްތޯ. މި 100 މީހުން މަރާލާފަ، 99 މީހުން މަރާލާފަ. އެ ފަހުގަ އޭނަ މި އިޙްސާސް ކުރެވެނީ ތިމަންނަ ހާދަ ބޮޑު ފާފައެއް މި ކުރެވެނީ. ދެން ކިހިނެއްބާ ތިމަންނަ ހަދާނީ ދެއްތޯ. އެ ފަހުގަ އޭނަ މި އެކި މީސްމީހުން ކައިރިން މި އަހަމުން މިދަނީ ތިމަންނަ ތައުބާ، ފާފަ، ރަޙްމަތް ލިބޭނެ ގޮތަކީ ކޮބާތޯ؟ ހުރިހާ ޢިލްމުވެރިން ވިދާޅުވަނީ ދެން އެތަނު އެ ރަށުގަ ދެއްތޯ؟ ދޮކްތަރު އަޅުގަނޑު، ދޮކްތަރު އަޅުގަނޑު ދޫކޮށްލަން މި ވާހަކަ. މި އެގިގެން މި ހިސާބުން މިދަނީ އަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތު. އެހެން ޙާދިސާއެއް ގަންނަނީ މީހަކު މަރުވެ، އޭނަ އުމުރުން ދުވަސްވެ، ދޮކްތަރު އަޅުގަނޑު ކިޔާދެއްވަމާނެ މި ދެންމެ މި ދެންނެވި ޙާދިސާ. މި އޭނަ މަރުވެ، މަރު ތަންމައްޗަށް ހާޒިރުވެ، މަރުވަން ކައިރީމަ އޭނަގެ ކުދިން ކައިރި ބުނަނީ ކީކޭ؟ ތިމަންނަ މަރުވީމަ އެއްކޮށް އަންދާލާފަ، ތިމަންނަގެ އަޅިކޮޅު ކޯރަށް އުކާލާށޭ. މުސްލިމެއް. ކުދިން ވަރަށް ހައިރާން. އެހެން ނަމަވެސް، މިގޮތަށް ކަންތައް ކުރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް މީނަ ގެންދެވިފަ، މީނަ ސުވާލު ކުރަން ކަލޭ ކީއްވެހޭ އެގޮތަށް ކަންތައް ކުރީ؟ ބުނަނީ ތިމަންނަ އިބަ ﷲ ތިމަންނަ ޢަޒާބު ދެއްވާފާނެތީ ބިރުން އެކަމުން ސަލާމަތްވޭތޯ. އޭނަ އުއްމީދު އެބަ ކުރޭތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އޭނަ ޢަޒާބު ދެއްވާފާނެތީ ބިރުގަނެ އަދި ސަވާބު ލިބުމުން އޭނަ ދަހިވެތިވޭ. އެމަ އެކަން ގަބޫލުކޮށްގެން އެ ދަހިވެތި ކަމާއެކު ހުރި މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަބޫލު ކުރައްވާ. އޭނަޔަށް ކުރެވުނު ފާފަތަކަށް ޢަޒާބު ދެއްވުމަށް ފަހުގަވެސް އޭނަ ނަރަކަޔަށް މިންޖު ކުރައްވާ ސުވަރުގެ ވައްދަވަނީ. އެހެންނަމަވެސް އެކަން ގަބޫލު ނުކޮށް ހުރި މީހާ އެއީ އަސްލު ދޮކްތޯރ ވިދާޅުވިހެން މި ތަފާތު މި އަންނަ ހިސާބަކީ މުސްލިމަކަށް ވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލުކޮށް އެ އިލާހަށް ބައްދަލުވާނެ ކަމަށް އެދިގެން އޭނަ ހުންނަނީ. އަނެކަކު މި ހުންނަނީ އެއީ ނުވާނެ ކަމަށް ކަމަށް ނިންމައިގެން އެންމެ ފަހުން އޭނަ ހާޒިރު ކުރެވި، އޭނަ ހަގީގަތް ހާމަ ކުރެވި، އޭނަގެ ކަން ކުރި ގޮތަށް އޭނަ ބައްދަލު ކުރަން ޖެހެނީ. ދެން އެކަމުގަ އަންނަ މުހިއްމު އެހެން ނުކުތާއެއް ދޮކްތޯރ އަދިވެސް އަޅުގަނޑު ތަންކޮޅެއް ހަމަ އިނގޭތޯ. އެއީ މުސްލިމް ނޫން މީހަކު ކުރާ ހެޔޮކަންތަކަށް ދުނިޔޭގަ އޭނަ ޖަޒާ ދެއްވާ. އޭނަ މީހުންނަށް ހެޔޮކޮށް ހިތަންޏާ، އޭނަ އިތުރުކޮށްދެއްވާ، އޭނަ މަގުފަހިކޮށްދެއްވާ، އޭނަ މޮޅެތި ގޮތް މެދުވެރިކޮށްދެއްވާ. އެހެންމަ ދުނިޔެ މަތީގަ އޭނަ ކުރާ ހެޔޮކަންތަކުގެ ޖަޒާ ދެއްވާ ނިންމަވާނެ، ނިންމަވާނެ ދުނިޔެ. އެކަމަކު މުސްލިމަކަށް ވެއްޖިޔާ، ﷲ އޭތި ރައްކާކޮށްދެއްވާ އާޚިރަތު. އެއީ އަސްލު ތަފާތު. މީގަ އަޅުގަނޑު އިތުރުކޮށްލަން. މިހާރު މި އެއްކަލަ އިސްލާމް ދީން ގަބޫލު ނުކުރާ މިއުޅެނީ ދެ ވައްތަރު ބައެއް. އެއްބަޔަކީ އާޚިރަތު ގަބޫލު ނުކުރާ ބައެއް. އަނެއްބަޔަކީ އާޚިރަތު ގަބޫލު ކުރި. މި ދޭތެރޭ ޔަހޫދީންނާ ނަޞާރާ އަންނަނީ މީހުންގެ ތެރެއަށްތާ. އެހެނަސް މީގަ ވާގޮތީ އަސްލުގަ މި އާޚިރަތު ގަބޫލު ނުކުރާ މީހުން ދެން ތިމަންމެން ވާހަކަޔަކީ އެ ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތް. ބުނެ ނެތް އެއްޗެކޭތާ. ދެން އާދެ އަނެއް މީހުންނަށް. އާޚިރަތު ގަބޫލު ކުރާ މީހުންނަށް. މީގަ އަސްލުގަ އަޅުގަނޑުމެންނަށް މި ޖަވާބުގަ ދެންނެވިދާ މިސާލަކަށް އެގޮތަށް ގަބޫލު ކުރާ މީހުން. އެމީހުންގެ ކޮމްޕެނީއެއްގެ ވަޒީފާއެއް ވާހަކަޔަކީ އުޅެމުން، އެ ހުރިހާ ގާނޫނުތަކެއް އިންކާރު ކުރެމުން މުސާރަ ދޭނެ ހެއްޔޭ އޭނަޔަށް؟ ޔަގީން ކަރަވަރެއް ނުދޭނެ. ދީގެން ވާހަކައެއް ނުދޭނެތާ. އެ ވާގޮތީ އެއްވެސް ކަހަލަ ފައިދާއެއް ނުލިބޭނެ އެ އޮންނަ އުސޫލާ ޚިލާފުވެއްޖެއަކަށް. މިތާސް މިވަނީ ހެން ﷲ ތަޢާލާ އެންގެވި ގޮތާ ޚިލާފުވީމަ ދެން އެ އޮންނަ ގޮތެއް. ދެން ރަނގަޅު ޔަހޫދީން އެމީހުން މި ބައެއް ނަބީ ބޭކަލުންނަށް އީމާންވޭ. އެކަމު އުސޫލަކީ ހުރިހާ ނަބީ ބޭކަލުންނަށް އީމާންވުންތާ. ދޮކްތޯރ، ހަމައެކަނި މުސާރަ އެކަންޏެއް ނޫންތޯ؟ ގަޑި ޖެހުނީމަ ގަޑި ލާރިވެސް ހަމަ މި ދަނީ ނޫންތޯ؟ އެ އުސޫލުން ބޭރުވީމަ މި ހުރިހާ ކަންތައްތަކެއް މި އަންނަނީ. އެ އަސްލު ޙަޤީޤަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ އީމާންވެ އެކަން ޤަބޫލު ކުރާ މީހާޔާ ޤަބޫލު ނުކުރާ މީހާޔާ އެއްވަރެއް ނުވާނެ. هل يستوي الذين يعلمون والذين لا يعلمون. އެ ޙަޤީޤަތް އެނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ މީ ކާއިނާތުގެ ވެރި ރައްބު ކަމާ، މި ހެއްދެވި ފަރާތް ކަމާ، މި ހުރިހާ އެއްޗެއް އެނގޭ މީހާޔާ އެކަން ނޭނގޭ މީހަކާ އެއްވަރެއް ނުވާނެ. އެހެން އެ އިނގޭ މީހާ އޭނާ އެކަން ޤަބޫލު ކޮށްގެން ﷲ އަށް އީމާންވެ ހެޔޮ ޢަމަލު ކުރަނީ. އަދި އިންސާނަކަށް ވީތީވެ އިންސާނީ ޠަބީޢަތުން އޭނަ ފާފަ ވެސް ކުރެވެނީ. އެ ފާފަ ކުރެވޭ ހިނދު ﷲ އޭނައަށް އޮތް ލައްވާފައި ރަޙްމަތެއް އޭނައަށް އެ ކުރެވޭ ފާފަތައް އޭނަ ކިބައިން އެ ފުއްސަވާ ދެއްވުން، ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ. ހަމަ އެ ތައުބާ ވީމަ ﷲ އޭނަގެ އެ ފާފަތައް އެބަ ބަދަލު ކޮށްލައްވާ ހެޔޮ ޢަމަލުތަކަށް. މި ދެންމެ ޝޭހު އެ ފާހަގަކުރެއްވި މި ސްޓޯރީގެ ހަމަ އެޔާ ގުޅޭ ޙަދީޘެއް އިނދޭ. މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، އެ ބަނީ އިސްރާއީލް ބާގާގެ ވަރަށް ނުލަފާ، ނުބައި ޖައްބާރެއްގެ ވާހަކަ. ދެން އެ ދުނިޔޭގަ ނުކުރާކަށް ނުލަފާ ކަމެއް ނެތް. ހުރިހާ ނުބައި ކަންތައްތަކެއް ކުރަމުން ގޮސް އެންމެ ފަހު ވަގުތު އޭނަ ހިތުގަ ޖެހުނީ، ދެން އޭނައަކީ ކަލަކު ވޮޑިގެންވާކަން ގަބޫލު ކުރާ މީހެއް ނޫން. މި ހެއްދެވި ފަރާތެއް ގަބޫލެއް ނުކުރޭ. ދެން އޭނަ ހިތުގަ ޖެހުނީ، ކަލަކު ވޮޑިގެން ވާކަމަށް ވަނީ ނަމަ، އެއީ ތިމަންނަކީ މިހާ ނުލަފާކޮށް އުޅުނު މީހެކޭ. ދެވަނަ ފަހަރަށް ތިމަންނަ ދިރުއްވާފި ކަމަށް ވަނީ ނަމަ، ދުވަހަކުވެސް މީހަކަށް ޢަޒާބު ނުދެއްވާވަރަށް ތިމަންނަ ޢަޒާބު ދެއްވާނެ. އެއީ ދެވަނަ ފަހަރަށް ދިރުއްވާނެކަން ވެސް ގަބޫލެއް ނުކުރޭ، ކަލަކު ވޮޑިގެން ވާކަން ވެސް ގަބޫލެއް ނުކުރޭ. ދެން ހަމަ ދެންމެ އެ ވާހަކައިގަ ހަމަ އެ ފާހަގަކުރެއްވި ފަދައިން، ހުރިހާ ދަރިވަން ގެނެސް މި އަންގަނީ، ދަރިންނޭ މަރުވުމަށްފަހު އަންދާލާށޭ، އަންދާލުމަށްފަހު އެއްބައި ވައިގެ ތެރެއަށް ދޫކޮށްލާށޭ، އަނެއްބައި މާސިންގާ ކަނޑުގެ ތެރެއަށް އަޅާށޭ. ދެން އެގޮތަށް ދަރިން ކަންތައް ކުރީ، ކަންތައް ކުރުމަށްފަހު ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވައިގަވާ އެއްޗިއްސަށް އަމުރުކުރެއްވީ އެއްވުމަށް، ކަނޑުގަވާ އެއްޗިއްސަށާ. ދެން ދެވަނަ ފަހަރަށް ދިރުވުމަށްފަހު މި ވަޙީ ކުރައްވަނީ ތިބާ އެގޮތަށް ކަންތައް ކުރީ ކީއްވެހޭ؟ ދަރިންގެ ގާތުގަ ބުނީ ކީއްވެ؟ ދެން ޖަވާބުގަ ދަންނަވަނީ އެ ހައްދަވާ ބޮޑު ރަސްކަލާކޮ ތިމަންނަ ދެވަނަ ފަހަރަށް ކަލަކު ވޮޑިގެންވާކަން ގަބޫލެއް ނުކުރަމޭ. ތިމަންނަ އެނގޭ ތިމަންނަ ދުނިޔެމަތީގަ އުޅުނީ ވަރަށް ގޯސްކޮށްކަން. ދެވަނަ ފަހަރަށް ދިރުއްވާފި ކަމަށް ވަނީ ނަމަ، ކުޅަދުންވަންތަ ކަލަކު ވާކަމަށް ވަނީ ނަމަ، އެއްވެސް މީހަކަށް ޢަޒާބު ނުދެއްވާވަރަށް ޢަޒާބު ދެއްވާނޭކަން ތިމަންނަ އެނގޭ. އެހެންވެގެން އިބަރަސްކަލާނގެ ދެކެ ބިރުންނޭ އެގޮތަށް ކަންތައް ކުރަން ވެގެން ދެންނެވި. އެހެންވީމަ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ މާފު ކުރެއްވި އެ ބިރުގެ ސަބަބުން، އޭނަ ގެންފައި ބިރެއްގެ ސަބަބުން އެގޮތަށް އެކަން ކަންތައް ކުރަން އެ އެންގީތީ. އެހެންވީމަ މި އަސްލު މި ދެކޭ ވާހަކަ ބަލާލީމަ އަޅުގަނޑުމެން އެބަ އެނގޭ މި އަޅުގަނޑުމެން ކަންތައް ކުރާ އިރު، ރަނގަޅަށް އުޅޭ މީހާޔާ، ރަނގަޅަށް ނޫޅޭ މީހާޔާ އެއްވަރެއް ނުވާނެ. އެ ކޮންމެ ތަނެއްގަސް އުޅޭއިރުވެސް އެނގިވަޑައިގަންނަވާނެ، ކަނޑައެޅިފަ އޮންނަ އުސޫލުތަކާ މިންގަނޑުތަކާ އެއްގޮތަށް އުޅޭ މީހާޔަށް ހުންނާނެ ބޯނަސް ޕޮއިންޓްތަކެއްވެސް. ގޯސްކޮށް އުޅޭ ކަމަށް ވަންޏާ އޭނައަށް ލިބޭނެ އޭގެ މި ހަމަ މައިނަސް ޕޮއިންޓްތަކެއް. އެހެންވީމަ، ރަނގަޅަށް އުޅޭ މީހާޔާ ގޯސްކޮށް އުޅޭ މީހާއާ އެއްވަރު ވާނެ މީހެއް ނޫން. އެ ބުއްދީގެ ހަމަތަކަށް ބެލިޔަސް އެނގޭނެ. އެހެންވީމަ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެންގެވި ގޮތާ އެއްގޮތަށް އުޅެވޭތޯ އެބަ ޖެހޭ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެންނަށް މިހާރު ކުރިމަތިވެގެން މި އުޅޭ މައްސަލައެއް ބެލިޔަސް، އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކުރެވޭނެ އިންސާނުންގެ ނުކުޅެދުންތެރިކަން. އަޅުގަނޑުމެން މުޅި ދުނިޔެ މިހާރު މިއޮތީ ކުޑަކަކޫ ޖެހިފަ. ކުޑަކުޑަ ލޮލަށް ނުފެންނަ ވައިރަހެއްގެ ސަބަބުން. މި އަޅުގަނޑުމެން މުޅި ދުނިޔެ މިހާ ކުރިއަރައިގެން ގޮސް އިރުވެސް ކުޑަކުޑަ ވައިރަހަކާ ހަނގުރާމަ ކޮށްލަ ކޮށްލަ މިތިބީ. މީ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން މިއާ ދޭތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. އެއީ އެކަލާނގެ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެން އިޙްސާސް ކުރެވޭނެ އެއްކަމެއް މިހާރު އަޅުގަނޑުމެން މިހާރު މި ތިބި ޙާލަތު. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ކަމަކު ކުޅަދުންވަންތަ ރަސްކަލާނގެ، އެކަލާނގެއަށް ކިޔަމަންތެރިކަން އަދާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ އެއްގޮތަށް އުޅެގެން އަޅުގަނޑުމެންނަށް އާޚިރަތް ބާއްޖަވެރި ވާން އަންނަނީ. އެހެންވީމަ، އެ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ ގުޅުންތަކާ މި ހުރިހާ ކަންތައްތަކެއް އެބަޖެހޭ ރަނގަޅު ކުރަން. ދެން މި ޢަމަލުތައް ކުރާއިރު ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް އެ އިޙްސާސްވޭ ކޮންމެ ގޮތަކަށް ކޮންމެ ކަމެއް ކޮށްލިޔަސް އެ ރަނގަޅުވާނެ، ޤަބޫލުވާނެ. ދެންމެ ދޮކްތޫރޭ ފާހަގަކުރެއްވި އެ އިޚްލާޞްތެރި ވާން ޖެހޭނެ. މި ޢަމަލުތައް ޤަބޫލުކުރުމުގަ އޮތް ދެ ޝަރުޠެއް. ފުރަތަމަ ޝަރުޠަކީ އިޚްލާޞްތެރިވުން. ﷲގެ ވަޖްހުފުޅަށްޓަކާ އެކަމެއް ކުރުން. އެހެން އެއްވެސް ފަރާތެއްގެ އުއްމީދެއް އޮވެގެނެއް ނުވާނެ، ދެއްކުންތެރިކަމެއް އޮވެގެނެއް ނުވާނެ، ކިބުރުވެރިކަމެއް އޮވެގެނެއް ނުވާނެ. ހަމައެކަނި ލިއްލާހިޓަކާ ﷲގެ ވަޖްހުފުޅަށްޓަކާ އެކަމެއް ކުރަން މިޖެހެނީ. ދެން ދެވަނަ ޝަރުޠަކީ ޝަރީޢަތުގަ އަންގަވާފައިވާ ގޮތަށް އެކަމެއް ކުރުން. އެހެންވީމަ ވަރަށް ގިނަ ފަހަރަށް މި މީހުން ހިތަށް އަރާނެ މި އިޚްލާޞްތެރިކަމާއެކު އެކަމެއް ކޮށްފިއްޔާ އެއޮތީ ނިމިފައޭ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަނީ ނަމަ، ޝަރީޢަތުގަ އަންގަވާފައިވާ ގޮތާ ޚިލާފުވަނީ ކިތަންމެ ވަރަށް އިޚްލާޞްތެރިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ކިބައިން ޢަމަލެއް ޤަބޫލެއް ނުކުރައްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ މިފަދަ ދުވަހެއްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް އެ ކުރަނީ އެއީ ރަނގަޅަށްތޯ ބަލަން، އަޅުގަނޑުމެންގެ ނިޔަތް ޚާލިޞްތޯ ބަލަން. އެހެންވީމަ މި ދެ ޝަރުޠު ފުރިހަމަ ވާގޮތަށް ކަންތައްތައް ކުރެވޭތޯ އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭ. މިނިސްޓަރުގެ ތި ވާހަކަފުޅުން އަޅުގަނޑު ހިތަށް އަރަނީ މި ސުވާލެއް އުފެދެނީ، މި އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ މި ދެކެނީ ދީނަކީ އެއީ، އެ ދީނަށް އުޅުމަކީ އެއީ އަޅުކަން ކުރުމެއް. މިސާލަކަށް ނަމާދު ކުރުން، ރޯދަ ހިފުން، ޒަކާތް ދިނުން، ޙައްޖުވުން، މި ކަހަލަ ކަންތަކެއް މިއޭ ދީނުގެ އޮނިގަނޑުގެ ތެރޭގަ އޮންނަ ކަންކަމަކީ. ދެން އޭގެ އިތުރަށް އެކަކު އަނެކަކާ ވާހަކަ ދެއްކުމާ، ވިޔަފާރި ކުރުމާ، މި ކަންކަމުގެ ތެރެއަކު ދީނެއް ނުއެއް އޮވޭ. ހިތަށް އެރި އެއްޗެއް ކޮންމެ މީހަކާ ދިމާވެސް ބުނެލަންވީއޭ. މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ބައެއް މީހުންގެ ތެރޭގަ އެބަހުރި ފިކުރު. އެއީ ރަނގަޅު ގޮތެއްތޯ ނުވަތަ އިސްލާމް ދީން މި ހިމެނެނީ މި އަޅުކަމާ އަދި އަޅުގަނޑުމެން މި އުޅޭ އުޅުމުގަ މީސްމީހުންނާ ކުރާ މުއާމަލާތާ ވެސް ހަމަ އެއްގޮތްވާ ގޮތުގެ މަތިންތޯ މި ދެބައި ގުޅިފަތޯ އެ އޮންނަނީ؟ އަދި މި ވަރަށް ބޮޑަށް ގުޅިފަ އޮތް ދޭތި. އިނގޭތޯ ހަމައެކަނި ބަލަމާ ހިނގާ އަޅުގަނޑުމެން ދީނުގެ މި އަޅުކަމަށް. އަޅުކަމުގެ މާނައަށް ބަލާއިރު ވަރަށް ބޮޑަށް ޝާމިލް އެއްޗެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ ދީނުގަ ހުއްދަވެގެންވާ ކޮންމެ ކަމެއް އެއީ އަޅުކަމުގެ ތެރެއަށް ވަދެގެން މިދަނީ. އެ ހަމައެކަނި ނަމާދާ ރޯދަޔާ އެކަންޏެއް ނޫން. ދެން އަޅުގަނޑުމެން ބަލަމާ ހިނގާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ހިމެނެނީ، إنما بعثت لأتمم مكارم الأخلاق. ތިމަންކަލޭގެފާނު ފޮނުއްވުނީ މަކާރިމުލް އަޚްލާޤު ފުރިހަމަ ކުރުމަށޭ. މީގެ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މުޅި ދީނަކީ ވެސް ކޯއްޗެއް؟ އަޚްލާޤު. އެހެން އަޚްލާޤު ބިނާވެފަ މި އޮންނަނީ މީހުން ކުރާ ޢަމަލުތައް، އޭނަގެ ސުލޫކު، އޭނަގެ މުޢާމަލާތް، އެހެން މީހުންނާ ދޭތެރޭގަ ކުރާ މުޢާމަލާތް. އެއީ ވިޔަފާރި ކަމުގަ ވިޔަސް ވެސް، މި ވިޔަފާރީގަ ކުރެވޭ މުޢާމަލާތެއް ކަމުގަ ވިޔަސް، އަދި އެނޫން ގޮތަކުން ވެސް އެކަކު އަނެކަކާ ދޭދޭ ފަރުދުންގެ ދެމެދުގަ ކުރެވޭ މުޢާމަލާތްތައް، މި ހުރިހާ ކަންތައްތަކެއް އޭގެ ތެރޭ. އެހެން ހަމައެކަނި ޢިބާދާތެއް ނޫންކަން، އަޅުކަމެއް ނޫންކަން ދީނަކީ، މި ހަގީގަތަށް ބުނާ ނަމަ، މުޅި މުޢާމަލާތް މީގެ އެންމެ ބޮޑު އެއްޗެއް މިއޮތީ. މުޢާމަލާތުގެ ތެރޭގަ މި ހިމެނިގެން ދަނީ މުޅި ދީނުގެ ބޮޑު ބައި. މުޅި ދިރިއުޅުން ވެސް، ދިރިއުޅުން ވެސް ބިނާވެފަ މިއޮތީ އެކަމުގެ މައްޗަށް. އެހެން ހަގީގަތުގަ އަސްލު އާންމު ދިރިއުޅުމުގަ އަޅުގަނޑުމެން އެކަކު އަނެކަކާ މުޢާމަލާތް ކުރާއިރުގަ ހިނިތުންވުމާ ސަލާން ގޮވުން. ޚާއްޞަކޮށް ސަލާން ގޮވުން. މި އަޅުގަނޑުމެން މި އިސްލާމީ މުޖުތަމަޢެއްގަ ހަގީގަތުގަ ވެސް ވަރަށް ބޮޑަށް ފަނޑުވަމުން ދާ ކަމެއް މި އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭ. ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކުރެވެން އިސްލާމީ ދުނިޔޭގެ އެހެން ޤައުމުތަކުގަ އަޅުގަނޑުމެން ވެސް މި ބޭރުގަ މި އުޅޭއިރުގަ އަރެ ނުސް ދަންނަ މީހުން ވެސް ހަމަ ފެނުނީމަ އެބަ އައްސަލާމް ޢަލައިކުމް ކިޔާލާ ގޮވާލެވޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހުންނަނީ ތިމާ އެމީހަކު ދެކެ ރުޅިއަންނަ މީހަކު ވެއްޖެ ދެން މޫނު އެދިމާ ބަލާލަން ވެސް ބޭނުމެއް ނުވޭ. ސަލާން ގޮވަން ކީއްކުރަންތޯ؟ މި ރުހޭ މީހެއް ނޫނީ ތިމާ ހިތްއެދޭ ގޮތަކަށް އެމީހަކު ހުރެއްޖިއްޔާ. އެއީ އެމީހަކު ލާ ހެދުމަކާ ދެން ބޭރުފުރުން ފެންނަ ގޮތަކާ މި ހުރިހާ އެއްޗިތަކަކަށް ފެނިގެން ތިމާ ރުހެންޏާ އެހިސާބުން ސަލާން ގޮވާލެވެނީ. އެކަމަކު އެއީކީ އެހެން އޮތް ކަމެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘެއްގަ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، ތިޔަބައިމީހުން އީމާން ވެއްޖެއުމަށް ދާންދެން ތިޔަބައިމީހުން ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. އަދި ތިޔަބައިމީހުން އީމާންވި ކަމުގަ ނުވޭ، ތިޔަބައިމީހުން އެކަކު އަނެކަކު ދެކެ ލޯބި ވެއްޖެއުމަށް ދާންދެން. އެހެންވީމަ ތިޔަބައިމީހުންގެ މެދުގަ ލޯބި އުފެދޭނެ ކަމެއް ތިމަންކަލޭގެފާނު ބަޔާން ކޮށްދެއްވަން. އެގޮތުން ޙަދީޘް ކުރައްވަނީ، "أفشوا السلام بينكم." އަހަރުމެން މެދުގަ ސަލާން ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން އެކަކު އަނެކަކާ މި ފެނި ބައްދަލުވާ ހިނދު އަސްލު މި އިސްލާމް ދީނުގެ މި ސަލާން ކުރުން. ވަރަށް ގިނަ ފަހަރަށް ފެންނާނެ އަޅުގަނޑުމެން ޚާއްޞަކޮށް މި ހަމަ މި ސޯޝަލް މީޑިއާގެ ވަސީލަތްތައް ބޭނުން ކުރާއިރު ހަމަ ފެނުނީމަ ހާއި ހެލޯ ޖަހާލާނެ އަޅުގަނޑު. ނޫނިއްޔާ މި ބާއި ނިންމާލަމުން މި އަންނަނީ. އެކަމަކު މުސްލިމުންނަށް މި އަންނަނީ އެއްކަ އައްސަލާމު ޢަލައިކުމް، ބައްދަލުވެ ވަކިވާ ކަމުގަ ވިޔަސް ވެސް ހަމަ ސަލާމް މި އަންނަނީ. ޙަދީޘް ބަސްފުޅެއްގަ އެބައާދޭ ބައްދަލުވާއިރު ކުރާ ސަލާމަށްވުރެ ވަކި އެ ޙައްޤުކަން ކުޑައެއް ނޫނޭ މި ވަކިވާއިރު ކުރާ ސަލާމް ވެސް. އެހެންމަ އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާށޭ، އެ ސަލާމް ފެތުރުމާ މިކަންކަމަކީ އަސްލު އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަ އެއްބައިވަންތަކަމާ، މި ލޯތްބާ، އެކަކު އަނެކަކާ މި އޮންނަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ވަރަށްވެސް މުހިއްމު ކަމެކޭ. ޙަޤީޤަތުގަ މާ ބޮޑު ކަމެއް ނޫން މީކީ. އައްސަލާމް ޢަލައިކުމް އެންމެ ކުޑަމިނުން. އެ ސަލާމުގެ ވެސް އެބައާދޭ ދަރުމަޔާ ސަވާބާ. އައްސަލާމް ޢަލައިކުމް ކީމަ 10، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ކީމަ 20، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޙަދީޘެއްގަ ބަޔާންވެފަ އެބަ އާދޭ. އެހެންމަ އެ 30 އެބަ ލިބިގެންދޭ އެ ދަރަޖަ. އެހެންމަ އެންމެ ކުޑަމިނުން އައްސަލާމް ޢަލައިކުމް، ވަޢަލައިކުމުއްސަލާމް އަޅުގަނޑުމެންނަށް ސަލާން ގޮވާލާ އެ ވާހަކަ ދެކެވޭ. އެހެންމަ އެ މުޢާމަލާތުގެ ޙަޤީޤަތުގަ ވެސް އެ ދޮރު އެ ހުޅުވާލަދެނީ ތިމާގެ ފަރާތުން އަނެކުންނަށް މި ބުނަނީ އަމާންކަމޭ މިއޮތީ. ނެތޭ ބިރުވެރިކަމެއް. ސަލާމަތޭ އޮތީ. އެހެންމަ މުޢާމަލާތަކީ ވަރަށް މުހިއްމު އެއްޗެއް، އަޅުކަމުގެ ތެރެއަށް މީހުން ހިމެނިގެންދާ ވަރަށް ބޮޑު ބައެއް ޙަޤީޤަތުގަ ވެސް. ދޮކްޓަރ، އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދެކެވެނީ އަޅުކަމާ މުޢާމަލާތް ކުރުމާ މީ ވަކިކުރެވޭނެ ދޭއްޗެއް ހެއްޔޭ ނުވަތަ އެކުގަ ގެންދަން ޖެހޭނެ ދޭއްޗެއް ހެއްޔޭ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ފަހަރަށް ބައެއް މީހުންގެ އޮންނަ ފިކުރެއް އެއީ، ތިމަންނަ ރޯދަ ހިފަމޭ، ތިމަންނަ ނަމާދު ކުރަމޭ، ތިމަންނަ ޒަކާތް ވެސް ދެމޭ. އެކަމަކު އެހެން ބުނާ އިރުގަ އޭނަ އަނެކުންނާ މުޢާމަލާތް ކުރާ އިރުގަ އޭނަގެ އަނގައިން ހުތުރު ބަސްތައް ނުކުތުމާ، ނުވަތަ ގޭން ކުނިކޮތަޅު އެއްލާލާ އިރުގަ އެ ބަހައްޓަން ނުޖެހޭ ތަންތާނގަ ބެހެއްޓުމާ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް އާއްމު ކަމެއް މީ ބައެއް ކުދިން ހަމަ ޒުވާން ކުދިން ފިހާރައިން ދަޅެއް ގަނެގެން ނުކުމެފަ އެ ދަޅު ބޯލާފަ ޖެހިގެން ހުރި ސައިކަލުގެ ވަށިގަނޑަށް ވައްޓާލުމާ މި ކަހަލަ ކަންތައްތައް އެބަހުރި. މީ މުސްލިމުންގެ ތެރޭގަ ކިހާވަރަކަށް އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ޖެހޭނެ ކަމެއްތޯ މި އަޅުކަމާ، މި މުޢާމަލާތް ކުރުމާ، އުޅުން ބެހެއްޓުމާ މި ކަންތައްތައް؟ މި މުޢާމަލާތުގެ މައްސަލާގަ ދެން މި މުޢާމަލާތު ބައެއް ތަފާތު ބައިތައް ހުންނާނެ. އޭގެ ތެރެއިން. އެގޮތުން އެއްބަޔަކަށް ބަލާއިރު އަޅުގަނޑުމެން އެއްކަލަ މީހުންނަށް އާއްމުކޮށް ވާހަކަ ދައްކާ ދެއްކުމުގަ ދުލުގެ މައްސަލަ ދެންމެ ވިދާޅުވެއްޖެ ޝޭޚް. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އާދަމްގެ ދަރި ހެނދުނު ދެން ހޭލައިން ތެދުވާއިރު ނޫނީ ހެނދުނު ވާއިރަށް ނޫނީ ހެނދުނު ކުރާއިރަށް ހުރިހާ ގުނަވަންތައް އޭނަޔަށް ތަބާވާނެ. މި ދުލަށް ތަބާވާނެ. އެ ހުރިހާ ގުނަވަންތައް ބުނާނެ ދުލޭ ތިމަންމެންނަށްޓަކާ މާތް ﷲ އަށް ބިރުވެތިވާށޭ. އެ ކަލޭ ތިމަންމެން ހަލާކުކޮށްލަނީ ވެސް ތިމަންމެން ތެދަށް ބަހައްޓަނީ ވެސް ދުލޭ. އެހެންވީމަ ދޫ އަސްލުގަ ރައްކާތެރިކުރުން މީ ވަރަށް މުހިއްމު އެއްޗެއް. އެއްފަހަރަކު ދެން ކިހާ ޞައްޙަ ވާހަކައެއް ކަމެއް ނޭނގެ، ޢީސާގެފާނު ވަޑައިގަންނަވަނިކޮށް މީހަކު ދެން ވަރަށް ހަޑި އެއްޗިހި ކިޔަން ފެށި ޢީސާގެފާނާ ދިމާލަށް. ދެން ޢީސާގެފާނަށް ވަރަށް ރިވެތިކޮށް ވާހަކަ ދެއްކި. މީހަކު ދަންނަވަނީ ޢީސާގެފާނޭ ހާދަ ހަޑި އެއްޗިއްސޭ ކިޔަނީ، އެކަމު ކަލޭގެފާނު ހާދަ ރިވެތިކޮށޭ ތި ވާހަކަ ދައްކަނީ. ވިދާޅުވީ ތިމަން ކަލޭގެފާނާ އެއްޕުޅަކު ނެތޭ ހަޑި އެއްޗެއް. ކޮންމެ މީހަކަށް ވެސް ދެވޭނީ ތިމާ އަތުގަ އޮތް އެއްޗެއް ނޫން ހެއްޔޭ؟ ތަށިން ނެގޭނީ ތަށީގަ ހުރި އެއްޗެއްތާ. އެހެންވީމަ އަސްލުގަ އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަންވީ އަސްލުގަ އަޅުގަނޑުމެން މި އެއްވެސް ކަހަލަ ހަޑި އެއްޗެއް އަޅުގަނޑުމެން އަތަކު ނުބަހައްޓާނަމޭ. އެހެން މީހުން ހަޑި އެއްޗެއް ދިން ކަމުގައި ވެސް އަޅުގަނޑުމެން އަތަކު ނެތޭ ކަހަލަ އެއްޗެއް ދޭކަށެއް. ގޭގަ، ގޭ ތެރޭގަ ވެސް އަނބިމީހާ ވެސް ނޫނީ ފިރިމީހާ ވެސް އަނބިމީހަކާ ދިމާ ހަޑި އެއްޗެއް ނޫނީ ކަހަލަ ނޭދެވޭ އެއްޗެއް އަނެކަކު ނުބުނާށޭ. އޭނާ އަތަކު ނެތޭ ހަޑި އެއްޗެއް. ދެން އަނެއްކާ ދެވަނަ އެއްޗެއް އަޅުގަނޑުމެން އެ ދަރަޖައަށް ވެއްޓެން އެބަ ޖެހޭތަ؟ ނުޖެހޭ. އެ ވަރަށް ދަރަޖަ ދަށްވީތަ؟ އެހާ ދަށު ދަރަޖައަށް ކީއްވެގެން ހެއްޔޭ އަޅުގަނޑުމެން ވެއްޓެންވީ؟ ދެން އަނެއް މައްސަލައަކީ އަބަދުވެސް އަސްލު ހުރިހާ އިންސާނުންނަކީ ހަމަ ހަމަ ބައެއް. ދެން ދަރަޖައެއް މިއޮތީ ތަޤްވާ ގޮތުން މާތް ﷲ ދެއްވާފަ. ދެން ނޫނީ ޢިލްމު ދެން ބައެއް އެ ގޮތަށް އެބަހުރި ތަފާތުވެފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ނިކަމެއްޗަކު ހޯދައިގެން ގެނެސްދީ ބަލާށޭ. އެއީ ތިޔަބައިމީހުންނަށް ރިޒުގު ދެވެނީ ނިކަމެތިންގެ ސަބަބުންނޭ، ތިޔަބައިމީހުންނަށް މަދަދު އަންނަނީ ނިކަމެތިންގެ ސަބަބުންނޭ، އެމީހުންގެ ދުޢާގެ ސަބަބުންނޭ، އެމީހުންގެ ނަމާދުގެ ސަބަބުންނޭ، އެމީހުންގެ އަޚުލާޤުގެ ސަބަބުންނޭ. އެ މުޢާމަލާތު ކުރާ އިންސާނިއްޔަތަކީ ހުރިހާ އެންމެންނަށް ހަމަ ހަމައޭ. އެއްވެސް މީހަކު ދެން އަނެއްކާ ބޮޑާކަމުގެ ތައުރީފުގެ ރަސޫލު ޙަދީޘް ކުރެއްވީ، އެހެން މީހުން ތިމާއަށްވުރެ ނިކަމެތިކަން ދުށުމޭ، ހަގީގަތުގަ ހައްގަށް އިންކާރު ކުރުމާ، އެހެން މީހުންނަކީ ނިކަމެތި ބައެއް ކަމުގަ ދެކުމޭ އަސްލުގަ ހަގީގީ ބޮޑާކަމަކީ އެއީ. އެހެންވީމަ މި ދެން އެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިޢުރާޖުގެ ރޭ ފެނިވަޑައިގަތީ އެކަލަ ނިޔަފަތި ހުރި ލޯ ދަގަނޑު ނޫނީ. އެ މީހުން ދަގަނޑު ނިޔަފަތިތަކުން މޫނާ މޭ ކަލަ ވަކިއަޅަނީ. ދެންނެވި ކޮންބައެއް ހެއްޔޭ ޙަދީޘް ކުރެއްވީ؟ އެއީ މީހުންގެ މަސް ކާ މީހުން، މީހުންގެ ވާހަކަ ދައްކާ މީހުން. މީގަ އޮތީ އަޅުގަނޑުމެންގެ ޕޯޑިއަމްތަކުގަ ވަރަށް އާއްމު ކަމެއް މީ. އަދި ޕޯޑިއަމްތައް ދޫކޮށްލާ މި ނޫސްތަކުގަ ވެސް. އަސްލުގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ މީގެ ސަބަބުން ކިހާ ގެއްލުމެއް ގިޔާމަތްދުވަހުން ވާނެ ކަމެއް. އަޅުގަނޑުމެން އެބަޔަކާ ދިމާލަށް މި އެއްޗިހި ކިޔާ މީހުންނަށް ފައިދާ ވަނީ. އަޅުގަނޑުމެންގެ ހެޔޮއެތިކޮޅުން ގިޔާމަތްދުވަހު އެމީހުން ގެންދާނެ އެއްޗިހިތަ؟ އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަން އަޞްޙާބުބޭކަލުންނަށް މުފްލިސަކީ ކާކު ހެއްޔޭ؟ މި މަޝްހޫރު ޙަދީޘެއް މީ. ދެން އެބޭކަލުން ދެންނެވީ ދިރުހަމާ ދީނާރާ ނެތް މީހެކޭ. ދިސް ނޫނެކޭ، ގިޔާމަތްދުވަހު އޭނާ އަންނާނެ ބައިވަރު ހެޔޮ ކަންތައް ހިފައިގެން. މިއަށް އައިސް ދަންނަ ﷲގެ ރަސޫލާ ހަޑި އެއްޗިހި ކިޔާފަ ހުރީ. ހެޔޮ ޢަމަލުކޮޅެއް ނަންގަވާފަ ﷲ ތަޢާލާ އަނެކަކަށް އެ މިންވަރަށް ދެއްވާނެ. އެގޮތަށް އޭނަ ހުރީ މީހުންނަށް އެވަރަށް އެއްޗިހި އަނިޔާވެސް ކޮށްފަ ހުރީ. ދެން މިހާރު މީނާތަކު ނެތް ދޭކަށެއް ހެޔޮ އެއްޗެއް. އަދިވެސް އަންނަނީ. އެހެންވީމަ އެމީހުން އެމީހުންގެ ނުބައިކަމުން އޭނައަށް އެ މިންވަރަށް ދެއްވޭނެ. ނަރަކަޔަށް ދާން ޖެހުނު މީހާ އަސްލުގަ ފަގީރަކީ ނޫނީ މުފްލިސަކީ. އެ ވާގޮތީ އަޅުގަނޑުމެން ނޫސްތަކުގެ ލިޔުއްވާ ބޭފުޅުން ވެސް އެބަ ވަރަށް ލިޔަން ނުޖެހޭ އެއްޗެއް އެބަ ހުރޭ ވިސްނާލަން ޖެހޭ. މާދަމާ މާތް ﷲ ޙަޟްރަތުގަ ސަލާމަތްވެގެން ނުދާނެ މީސްތަކުން. ދެން އަނެއްކާ މީ އިންސާނުންގެ ހައްގު މިއުޅެނީ. އިންސާނުންގެ ހައްގަކީ އެ ހައްގުވެރި ފަރާތް ތައުބާވިޔަސް އެ ދެކަމުން ފުދޭނެ އެއްޗެއް ނޫން މިއަކީ. މި ޕޯޑިއަމްތަކާ، މި ނޫސްތަކާ، ދެން އައިސް ފޭސްބުކްގަ ވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް އެއްޗިހި ލިޔާ އެބަ ވިސްނާލަން ޖެހޭ. ދެން ކުރިން އަޅުގަނޑު ދެންނެވި މާތް ﷲ މުސްލިމުން ދިފާޢު ކުރައްވައި ދެން ކީއްވެގެން އަޅުގަނޑުމެން ދިފާޢު ނުކުރަންވީ؟ ދެން ގޯސްކަމެއް ކުރިޔަސް އެ ކުރަންޖެހޭ ގޮތް އިސްލާމް ދީނުގައި އޮތޭ އަންގަވާފަ. އެ އަނެއް ދޮކްޓަރު ދެއްކި ވާހަކަ ހަމަ އަޅުގަނޑު ހަނދާނަށް އައި ވާހަކައެއް ހަމަ ހިއްސާ ކޮށްލާ ހިތްވަނީ. މި ދޮކްޓަރު ދެންމެ ފާހަގަ ކުރެއްވި މިހާރު މީހަކު ތިމާޔާ ދިމާލަށް ކިތަންމެ ހަޑިހުތުރު ބަހުން ވާހަކަ ދެއްކިޔަސް، އަދި ގޯސްކޮށް ކަންތައް ކުރިޔަސް ތިމާ އަތުން އެ ގޯހެއް ނުދޭށޭ، ހަޑިހުތުރު ބަހުން ވާހަކަ ނުދައްކާށޭ. އެއްދުވަހަކު އަނެއް މި ޢިލްމުވެރިއެއް ކައިރި މީހަކު އައިސް ދަންނަވަނީ މިވެނި އެވެނި މީހަކު ކަލޭގެފާނާ ދިމާއަށް ވަރަށް ހުތުރުކޮށް ވާހަކަ ދައްކާ އެއްޗެތި ބަހައި. ދެން ވިދާޅުވަނީ އެންމެ ރަނގަޅޭ. ދެން ހަދިޔަލެއް ހައްދަވައިގެން އެމީހާ ގާތަށް މި ދަނީ. ގޮއްސަ މި ދަންނަވަނީ މިއަދު ތިބާ ތިމަންނައަށްޓަކާ ތި ދިން ސަވާބުކޮޅުގެ ބަދަލުގަ ތިމަންނަ ދޭ ހަދިޔާއެކޭ މީ. ބުނެ ބުނެ ތިމަންނަ ކޮން ކޯއްޗެއްހޭ ދިނީ؟ ބުނެ ބުނެ މި ތިމަންނައާ ދިމާއަށް މިއަދު ވަރަށް އެއްޗެތި ގޮވައިފީމެއްނު ހެއްޔޭ؟ އެހެންވީމަ އޭގެ ބަދަލުގަ ތިމަންނަ ދޭ އެއްޗަކީ މިއޭ، ތިމަންނަތަކު ނެތޭ އެކަހަލަ އެއްޗެއް ދޭކަށެއް. މި ދެންމެ މި ޝޭޚް ތި ކުރެއްވި ސުވާލު މި އަޅުކަމާ މުޢާމަލާތާ. މި ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އެ މުޖްތަމަޢުގަ މިހެން އުޅޭ އިރު، މި އަޅުގަނޑުމެންނަށް ވަރަށް ފަރުވާ ކުޑަކޮށް ކުރެވޭ ކަމެއް އެއީ. އަޅުކަން ބަރާބަރަށް އަދާ ކުރެވޭ އެކަން މުޢާމަލާތް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ފަރުވާ ކުޑަވޭ. ދެން ހަމަ ދެންމެ ތި ފާހަގަކުރެއްވި ބައެއް ކުދި ކުދި ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެބަ ދޫކޮށްލެވޭ އެއީ މާ ބޮޑު ކަމެއް ނޫނޭ ކިޔާފަ. މިސާލަކަށް ދަންނަވާކަމަށް ވަނީނަމަ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ މި إماطة الأذى عن الطريق صدقة، މަގުމަތީގަ އޮންނަ ކުނިކޮޅެއް އެއްކާލެއް ޖައްސާލާފިއްޔާ ވެސް އެމީހަކަށް ޞަދަޤާތެއް ކުރުމުގެ ސަވާބު ލިބޭނެ. އެހެންވީމަ މި ބޯލާފަ ދަޅު އެއްލާލުން މިފަދަ ކަންތައްތަކީ އެއީ ކޮށްގެން ވާނެ ކަންތައްތަކެއް ނޫން. ދެން ހަމައެގޮތަށް މި އަޅުކަން ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ފަރުވާތެރިކަމާއެކު އެބަ ކުރަން. ބަރާބަރަށް ރޯދަ ހިފާ، ނަމާދުކޮށް، ޒަކާތްދީ، މި ހުރިހާ ކަންތައްތަކެއް ކޮށް ހަދާ އެކަމަކު މުޢާމަލާތުގެ ބައި އެބަ އަޅުގަނޑުމެންނަށް އެބަ ބަލިކަށިވޭ. މިސާލަކަށް ދަންނަވާކަމަށް ވަނީނަމަ، މީހަކާ ދޭތެރޭގަ ދެމީހުން ދެމީހުން ލޭންދޭނުގެ މުޢާމަލާތެއް ކުރަނީ، އެޔަކަށް ފަރުވާއެއް ނުބަހައްޓާ. ދެން ވާހަކަ ދައްކާއިރުވެސް ހަމަ ބޭނުން ވާހަކަތަކެއް ދައްކަނީ. އެނގިވަޑައިގަންނަވާނެ ދެންމެ މި ދޮކްތޫރެއް ފާހަގަކުރެއްވި ދުލުން އެ ކުރާ ކަންތައްތައް. މި އެއީ ވަރަށް ނުބައި ކަމެއް. ބައެއް ފަހަރަށް އެބަހުރި ކުރެވޭ މުޢާމަލާތެއްގެ ސަބަބުން ނުބައިކޮށް ކަމެއް ކުރެވުނީމަ، އޭނަގެ ހުރިހާ ޢަމަލުތައް އެއީ ބާޠިލް އެއްޗަކަށް ވެފަ. އެނގިވަޑައިގަންނަވާނެ މި ޙަދީޘެއް އަވަށްޓެރިންގެ ޙައްޤުތަކާ ބެހޭގޮތުން އައިސް އޮންނަ ޙަދީޘެއް. އެއްދުވަހަކު ޞަޙާބީ ބޭކަލުން ދަންނަވަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް، އޭ ﷲގެ ރަސޫލާއޭ، މިވެނި މީހަކީ ވަރަށް ގިނަ ނަމާދުކޮށް އުޅޭ މީހެކޭ، ވަރަށް ގިނަ ޞަދަޤާތްދީ ހަދާ މީހެކޭ. އެކަމަކު އޭނަގެ ހުރޭ އުނި ސިފައެއް. ދެން މި ދަންނަވަނީ އޭ ﷲގެ ރަސޫލާއޭ، އޭނަ އެ ހުރިހާ ކަންތައްތައް ކުރާ އިރުވެސް އެކަމަ އޭނައަކީ އޭނަގެ ދުލުން އޭނަގެ އަވަށްޓެރިޔާއަށް ވަރަށް އުނދަގޫ ކުރާ މީހެކޭ. ދުލުގެ ނުބައިކަމުން އުނދަގޫކޮށް ހަދާ މީހެކޭ. ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ އެހެން ވެއްޖެޔާ އޭނަ ދާނީ ނަރަކަޔަށޭ. ދެން މި އަނެއްކާ ޞަޙާބީ ބޭކަލުން ދަންނަވީ ﷲގެ ރަސޫލާ އަދި ހުރޭ އެހެން މީހަކު. ކުރީގަ ދެންނެވި މީހާ ފަދަ މާގިނަ ސުންނަތް ނަމާދުކޮށް، މި ނަފިލް ރޯދަ ހިފާ އެހެން އުޅޭ މީހެއް ނޫނޭ. އެކަމަކު ފަރުޟު ކުރެއްވި ނަމާދު އެ ބަރާބަރަށް އަދާ ކުރެއްވޭ، ފަރުޟު ރޯދަ ހިފޭ. ލިބުނު އެއްޗެއް ޞަދަޤާތް ކުރޭ. އެކަމަކު ކުރީ މީހާ އެވަރަކަށް ޞަދަޤާތެއް ނުކުރެވޭ. އެކަމަކު މީނައަކީ މީނަގެ އަވަށްޓެރިޔާއަށް ވަރަށް ރަނގަޅަށް ކަންތައް ކުރާ މީހެއް. ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ އެހެން ވެއްޖެއްޔާ އޭނަ ދާނީ ނަރަކަޔަށޭ. މި ސުވަރުގެއަށޭ. މިތަނުގަ މި އަޅުގަނޑުމެން އެ ބަލާލަންވީ އެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީހަކަށް ނަރަކަވަންތަވެރިޔަކަށް ވުމާ މި މީހަކު ސުވަރުގެއަށް ދިއުމަށް ކަނޑަ މި އަޅުއްވަނީ އޭނަ އެ ޢަމަލު ކުރާ ގޮތް ބައްލަވާފަ. އެ އަޅުކަން ކުރާ ގޮތް މި ރަނގަޅަށް ކަންތައް ކުރާތީ، އަވަށްޓެރިންގެ ހައްގުގަ ރަނގަޅަށް ކަންތައް ކުރާތީ ކީރިތި ރަސޫލާ އެ ބަޔާން ކުރައްވަނީ ދާނީ ސުވަރުގެއަށޭ. އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލަން. އެ ރަސޫލާ ޙަދީޘް ކުރެއްވި ބަނީ އިސްރާއީލު އުޅުނޭ ދެ މީހަކު. އެކަކީ ވަރަށް އަޅުވެރިއެއް. އަނެކަކީ އާދައިގެ މީހެއް. ދެން މި އަޅުވެރިޔާ މި ފެންނަނީ މި އަނެކަކު ގޯސް ކަމެއް ކުރަން ހުއްޓާ. އޭނަ މި ނަސޭހަތް ދޭން ފެށި މީހުން މާތް ﷲ ކޮންއިރަކުންހޭ މި ތިބާ ފޮނުވީ ތިމަންނަގެ ކަންތައްތައް ބަލަހައްޓަން. ތިމަންނަޔަށް މާތް ﷲ ދެމަ ދޫކޮށްލާށި މި ކަންތައް. ދެން މީނަ ބުނީ މާތް ﷲ ތިބާއަކަށް ނުފުއްސަވާ ދެއްވާނެ. ދެމީހުން މަރުވެގެން ދިޔަ. ދިޔާމަ ﷲ ތަޢާލާ އެ އަޅުވެރިޔާ އަންގަނީ ތިބާއަށް ކިހިނެއް ހެއްޔޭ އެނގެނީ ތިމަންނަ އޭނަޔަށް ނުފުއްސަވާ ދެއްވާނެކަން. އަޅުވެރިޔާ އެނގި ނަރަކަޔަށް ދާށޭ، އަނެކަކު އެނގި ސުވަރުގެއަށް ދާށޭ. ހަމަ މި ކުޑަކުޑަ ދުލުން ބުނެވޭ އެއްޗެއްގެ ސަބަބުން މި ވާހަކަ ދެއްކުމުގެ ކުރިން އެބަޖެހޭ އަސްލުގަ ވަރަށް ރަނގަޅަށް ވިސްނާލަން އެބަޖެހޭ. މި ވީގޮތަކީ ދެން މި ކުޑަކުދިންނަށް ކިޔާދޭ ކަހަލަ ވާހަކައެއް. ޖަންގަލީގެ ރަސްގެފާނު ބަލިވީ، އެމެރިކާ ވަގު. ބަލިވެގެން ދެން ހުރިހާ ޖަނަވާރުތައް ގާތު ގޮވާލަން. ހިޔަޅު ފިޔަވާ. ދެން ހިޔަޅު މި އެނގޭ، ހިޔަޅު ނުދާނެ، ހިޔަޅު އެނގޭ މި އެންމެ ނުބައި މީހަކަށް މި އުޅެނީ. ދެން ހިޔަޅު އައުމުގެ ކުރިން ކުއްތާ ކުޓުވައިފި. ހިޔަޅެއް އަދިވެސް ނާދޭ ކިޔާ. ދެން ހިޔަޅު މި ވަނީ ރަސްގެފާނު މި ރުޅިއައިސް ފުންމައިގެން ހިޔަޅާ ދިމާ. މިއޮން ހުރިހާ ކޮންތާކު ތި އުޅެނީ؟ ދެން ހިޔަޅު ދަންނަވަނީ ރަސްގެފާނޭ ތިމަންނާ ދިޔައީ ބޭސް ހޯދަންށޭ. މި ހުރިހާ މިތާ މި ތިބި އަސްލުގަ ހުރިހާ މީސް ބޭނުން ރަސްގެފާނު މަރުވޭތޯއޭ. ބޭސް ފެނިއްޖެ މި ހިޔަޅު ބަލާލައިފި ކާކުތޯ ކުޓުވީ، އެނގިއްޖެ ކުއްތާކަން ކުޓުވީ. ބުނި މި ޙަކީމުން ބުނޭ ކުއްތާގެ ހަތަރެސްފައިގަ އޮންނަ ހަތަރު ގުޅަ އެ ކާލީމަ ބަލިން ފަސޭހަވާނެ. ވަގުތުން ރަސްގެފާނު ކުއްތާގެ ފައި ނޮޅާލައިފި. ހިޔަޅު ނުކުތީ ބޭރަށް. ކުއްތާ ދާން ފެށީމަ ހިޔަޅު ގޮވާލަނީ އޭ ރަތް އިސްޓާކީނާ އަރައިގެން ދާ ކަލޭގެ ވާހަކަ ދައްކާއިރު ވިސްނާލާށޭ އަނގައިން ނުކުންނަނީ ކޮން އެއްޗެއްތޯ. އެއޮތީ ލަނޑު ލިބިފައި. އެ ވާހަކަ ދެއްކުމުގެ ކުރިން އެބަޖެހޭ އަސްލުގަ އެ ނުކުމެފިއްޔާ އަނބުރަން ވެގެން ކިތަންމެ ވަރަކަށް ތިމަންނަ އަނބުރައިގެނޭ ބުނި ކަމުގައި ވެސް އަނެކަކު ހުންނާނެ ދެރަވާ ވަރަށް. ދެރަވެފަ ހުންނާނެ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އެހެން ބުނާކަށް. އެހެން ނޫންތޯ މި ކަލޭކަށް ނުފުއްސަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭކަށް ނުފުއްސަވާނެ. ކަލޭ ވާނީ ޖަހަންނަމައިގެ. އެހެންނެއް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. އަޅުގަނޑުމެންނަށް އެމީހެއްގެ ހަގީގަތެއް ނޭނގެ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިހާރު މި އުފެދިފައި އޮތް ސުވާލެއް މި ދެންމެ މި ދެކެވުނު ވާހަކަތަކުގެ ތެރެއިން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި ވޭ ނަމާދާ ބެހޭ ގޮތުން. މި ނަމާދަކީ މީ ހުތުރުކަން ބޮޑު ފާފަތަކުން ދުރުހެލިކުރާ ކަމެކޭ. އެކަމަކު މިވެނި މީހަކު ތިމަންނަ އެބަ ދެކެމޭ މީނަ ފަސް ވަގުތު މިސްކިތަށް ދޭ ނަމާދު ކުރޭ. އެކަމަކު އޭނަގެ ޢަމަލުތައް ހުންނަނީ މިވެނި އެވެނި ގޮތްގޮތަށޭ. އެވެނި ނުބައިކަމެއް މިވެނި ނުބައިކަމެއް އޭނަ އެބަ ކުރޭ. ކިހިނެއް ހެއްޔޭ މި ވަނީ؟ ޝޭޚް. އާދެ، މި އިންސާނުންގެ މައްޗަށް އަޅުގަނޑުމެންނަކަށް ނުވޭ އެއްވެސް މީހަކު ކުރާ ޢަމަލުތައް ﷲ ޤަބޫލު ކުރައްވާނެތޯ، ނުކުރައްވާނެތޯ ޙުކުމް ކުރުން އެއީ އިންސާނު އެއްބަޔަކު އަނެއްބަޔަކު މައްޗަށް އޮތް ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅާޔާ ދެމެދު އޮތް ކަމެއް އޭނަގެ އިޚްލާޞްތެރިކަމާ، އޭނަގެ ނިޔަތާ އަދި އަޅުކަން ޤަބޫލު ކުރެއްވުމާ ނުކުރެއްވުން އެއީ. އަޅުގަނޑުމެން އިންސާނު ޙުކުމް ކުރާނީ ބޭރު ފުށުން ފެންނަ ހުންނަ ކަންކަމުގެ މައްޗަށް. ތި ވިދާޅުވިހެން މި ނަމާދަކީ، އެ ނަމާދުގެ ސަބަބުން ނަމާދު ކުރާ މީހާ ފާޙިޝް ޢަމަލުތަކުންނާ މުންކަރާތްތަކުން ދުރުކޮށްދޭ ކަމެއް. އެހެންކަމުން ޢިލްމުވެރިންގެ ތެރޭގަ އައިސްފަވޭ، މި ނަމާދު ކުރާ މީހާ އޭނަ ފާޙިޝް ޢަމަލުތަކުންނާ މުންކަރާތްތަކުން ދުރުނުވާ ކަމަށް ވާނަމަ، އޭނާގެ ނަމާދާ ދޭތެރޭ ބިރުވެތިވާށޭ. އޭނާ ނަމާދަށް އިތުރަށް ސަމާލުކަން ދޭށޭ. ކޮންކަމެއްތޯ، ކިހާ އިޚްލާޞްތެރިކޮށްތޯ، ކިހާ ޚުޝޫޢަތްތެރިކޮށްތޯ، ކިހާ ބިރުވެތިކޮށްތޯ އޭނައަށް ނަމާދު އެ ކުރެވެނީ. ނަމާދު ހަމައެކަނި ކުރުމެއް ނޫން. އެހެންވީމަ، ނަމާދު ފުރިހަމަ ގޮތުގަ ކުރުމަކީ، އެ ނަމާދުގެ ސަބަބުން އޭނާ ފާޙިޝް ޢަމަލުތަކުންނާ މުންކަރާތްތަކުން ދުރުކޮށްދޭނެ ކަމެއް. އެއީ އޭގެ އަސްލަކީ. އަދި ބައެއް ފަހަރު ހިނގާދާނެ އިނގޭތޯ، ދުވަސްތަކެއް އޭނަ ނަމާދާ އެކުގައި ޢަމަލުތައް ހުރިކަމުގަ ވިޔަސް، ވަކި ހިސާބަކުން މަޑުމަޑުން ބަދަލުވަމުން ގޮސް އެކަންކަން ބަދަލުވެދާނެ. އެ ސަބަބަށްޓަކާ ވެސް އަޅުގަނޑުމެން ނުވާނެ އެއްބަޔަކު އަނެއްބަޔަކަށް ޙުކުމް ކޮށްގެންނެއް އޭނަގެ އެ ނަމާދު ގަބޫލު ނުކުރެވޭ، މީނަ މިހެން ކަންތައް ކުރޭ. އެ އަޅުގަނޑަކަށް ނޭނގެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ގަބޫލު ކުރައްވާ އޭނަގެ އެ އަޚްލާގު، އޭނަ އެ ކުރާ ކަންތައް އިޞްލާޙު ކޮށްދެއްވާނީ ކޮން އިރަކުން ކަމެއް. ފަހަރުގަ ހަމަ އުމުރުގެ ފަހުކޮޅަށް ގޮއްސަވެސް އެ ބަދަލު އައުމަކީ އެކަށީގެން ވާ ކަމެއް. އޭނަ ފެށިގެން ދާއިރު ބައެއް ފަހަރު މިސާލަކަށް މީހުން ނަމާދު ކުރަން ފައްޓަފާނެ ހަމަ ވަރަށް ނުރަނގަޅު މީހެއްގެ ގޮތުގަ އެތައް ދުވަހަކު އުޅުމަށް ފަހުގަ. ދެއްތޯ؟ އެހެން ނަމަވެސް، ފުރަތަމަ ފެށޭއިރު އޭނަގެ އަޚްލާގަށް ބަދަލު ނާސްދާނެ. މަޑުމަޑުން ދުވަސްތަކެއް ހޭދަވެގެން ގޮސް އޭނަގެ އަޚްލާގަށް ބަދަލު އައިސް އޭނައަކީ ރަނގަޅު މީހެއް ގޮތުގަ ވެގެންދޭ. އެހެން ނަމަވެސް، އެމީހަކު އަމިއްލައަށް ވިސްނުން ބަހައްޓަން ޖެހޭ ކަމެއް އެއީ، ތިމާ ފުރިހަމަޔަށް ނަމާދުކޮށް އަޅުކަން ކުރާއިރު، ތިމާގެ އަޚްލާގަށް މުޢާމަލާތަށް ހެޔޮ ބަދަލު ނާންނަނަމަ، އަމިއްލައަށް ވިސްނަން ޖެހޭ، ތިމަންނަގެ އަޅުކަން އެބަ ޤަބޫލު ކުރެވޭތޯ. ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ތިމާ ކުރާ ޢަމަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާތޯ އަމިއްލަ ނަފްސަށް އެ ހިސާބު ބަލާ، އެކަން ހިސާބު ކުރުން. އެހެންވެ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ދެއްތޯ، "حاسبوا أنفسكم قبل أن تحاسبوا." ތިޔަބައިމީހުން ﷲ ޙަޟްރަތަށް ގެންދެވި ހިސާބު ބެއްލެވުން ކުރިން އަމިއްލަ ނަފްސަށް ތިމާގެ ހިސާބު ބަލާ، އެކައުންޓް ނިންމާފަ ބާއްވާށޭ ތިމާ އަމިއްލަ. އެހެންވީމަ، އެއީ އަޅުމެން ކުރަން ޖެހޭނެ ކަމެއް. މި ސުވާލު އަޅުން މި ހިތަށް އެރީ، އަސްލު ދީނާ އިދިކޮޅަށް ވާހަކަ ދައްކާ ބައެއް ކުދިން މި ޖައްސާ މައްސަލައެއް. ދެން މިނިސްޓަރު އެ ދެއްކެވި ވާހަކަފުޅާ ގުޅިގެން މި ސުވާލު އަޅުގަނޑު ހިތަށް އެރީ. މިނިސްޓަރު ވިދާޅުވީ، އޭނަ ކުރާ ގޮތަށް ބައްލަވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ސަވާބު ދެއްވުމާ މިކަންތައްތައް އޮންނަނީ. އެހެންވެގެން އަޅުގަނޑަށް މި ސުވާލު އައީ ހިތަށް. ކީކޭތޯ ވިދާޅުވަނީ ޝޭޚް؟ މިހާރު މި ޖެހިގެން އުޅޭ މައްސަލަޔަކީ، ކީރިތި ޤުރުއާނުގަ އޮބައޮތޭ އަންގަވާފާ، ނަމާދަކީ ހުތުރު ފާފަތަކުން ދުރުހެލި ކުރާ ކަމެކޭ. އެކަމަކު މިވެނި މީހަކު، މީނަ މީ ފަސްވަގުތު ތިމަންނަމެން ދެއްކެމޭ ނަމާދަށް ހަމަ ޖަމާޢަތެއް ވެސް އާދޭ، އެކަމަކު އޭނަގެ ފަރާތުން މިވެނި އެވެނި ގޯސް ކަންތައްތައް މިހިރަ ފެންނަނީއޭ. ކިހިނެއްހޭ މިވަނީ؟ ޔަގީން ކަށަވަރޭ ޤުރުއާނުގެ ބަސްފުޅު ދޮގެއް ނުވާނެކަން. ޔަޤީނުން ވެސް އެ އާޔަތް ދޮގެއް ނުވާނެކަން އަޅުގަނޑުމެން އެންމެންވެސް ހަމަ ޤަބޫލު ކުރާނެ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަކުން ހަމަ އަޅުގަނޑުމެންނަށް އެނގިގެން ދޭ، ނަމާދު ކުރާ މީހުން ހަމަ އެތައް ދަރަޖަޔަކަށް ބެހިގެން އެބަ ދެޔާކަން، އެމީހުންގެ އެ އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، މިކަންކަމުގެ މައްޗަށް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، "وأقيموا الصلاة"، ނަމާދު ޤާއިމް ކުރާށޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ނަމާދު ޤާއިމް ކުރެވޭނީ އޭގަ ސިފަތަކެއް ފުރިހަމަ ވެގެންނޭ. ފުރަތަމަ އެއް ސިފަޔަކީ އިޚްލާޞްތެރިވުން. އަނެއް ސިފަޔަކީ މަޑުމޮޅިކަމާ، ބިރުވެތިކަމާ އެކުގަ އެ ނަމާދު ކުރުން. އަނެއް ސިފަޔަކީ އެ ނަމާދުގެ ވަގުތުގަ ބަރާބަރަށް އެ ނަމާދު ވަގުތުގަ އަދާ ކުރުން. އެހެންވީމަ އިޚްލާޞްތެރިކަމާ، މަޑުމޮޅިކަމާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، ކޮންމެ ނަމާދެއްވެސް އެ ނަމާދެއްގެ ވަގުތުގަ އެ ކުރާކަމުގަ ވާނަމަ، ހަގީގަތުގަ އެ ނަމާދުން މަންފާ ލިބޭނެ. އަޅުގަނޑުމެންނަށް ހަމަ އެބަ އެނގޭ ޤުރުއާނުގެ ހަމަ އާޔަތްތަކުން އަޅުގަނޑުމެން ހަމަ އެންމެ ތުއްތު ކުދިން ވެސް އެ ކިޔަވާ ސޫރަތްތައް، އެންމެ ފުރަތަމަ ދަސްކުރާ ސޫރަތްތަކުގަ ވެސް މިއޮތީ ނަމާދު ކުރާ މީހުންނަށް ގެއްލުމާ ހަލާކެއް އޮތީ. فويل للمصلين. އެކަމް ސަބަބު އެބައޮތެއްނުތޯ ބަޔާން ކޮށްދެއްވާ. فويل للمصلين الذين هم عن صلاتهم ساهون. ނަމާދާމެދު ޣާފިލުވުން. މި އާޔަތުގެ ތަފްސީރުގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި އެ ނަމާދުގެ ވަގުތުން ފަސްކުރުން. ނަމާދު ވަގުތުގަ ނުކުރުން. ނަމާދު މި ބިރުވެތި ނުވުން. މުއުމިނުންގެ ސިފަތައް ބަޔާން ކުރައްވަމުން ﷲ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. އެހެން ހަގީގަތުގަ އެ މުއުމިނަކަށް ވެވޭނީ އެމީހެއްގެ ނަމާދުގަ ބިރުވެތި ވެގެން. ހަމަ އެގޮތަށް އެ މުއުމިނުންގެ ސިފަތަކުގަ ހަމަ އެ ސޫރަތުގަ، މުއުމިނު ސޫރަތުގަ އެ އާޔަތްތަކުގަ ފަހަތުން މިއޮންނަނީ، والذين هم على صلواتهم دائمون. އެ ނަމާދުތަކުގެ މައްޗަށް، ކުރުންމަތީގަ، ވަގުތުގަ ކުރުންމަތީގަ ދާއިމުވެ ހުރުން. އެވެސް ހަމަ މިދެންނެވި އެ މުއުމިނެއްގެ ސިފަ ލިބިގަތުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަޔާން ކުރެއްވި މުންކަރާތްތަކުން އެ ދުރުހެލި ވެގެންވާ މީހެއް ކަމުގަ ވުމަށްޓަކާ ހަމަ ވަރަށްވެސް މުހިއްމު ކަމެއް. ދެން މި ސޫރަތުލް މާޢޫނުގަ ދެން ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، الذين هم عن صلاتهم ساهون الذين هم يراءون. މީސްތަކުންނަށް ދައްކަން ނަމާދު ކުރާ ކަމުގަ ވާނެ. އެތާ މިއޮންނަނީ ހަމަ އެއްކަލަ އިޚްލާޞްތެރިކަން. އެހެން އެ އިޚްލާޞްތެރިކަމާ، މަޑުމޮޅިކަމާ، ބިރުވެތިކަމާ އެކުގަ އެ ނަމާދެއްގެ ވަގުތުގަ ބަރާބަރަށް ނަމާދު ކުރާ ކަމުގަ ވާނަމަ. ދެން އެ އިޚްލާޞްތެރިކަމާ ބިރުވެތިވުން އެކި މީހުންގެ ވެ ހުންނާނީ އެކި މިންވަރުގަ، އެކި ދަރަޖައިގަ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ބަލަމާ ހިނގާ މި މިސްކިތްތަކުގަ ހަމަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް ފެނޭ ހަމަ ދެއަތް ނަގާ ދުޢާ ކުރަން ތިބޭ މީހުން. ދުޢާ ކުރަން އޭނަ މި އިންނަނީ. އެކަމަކު މީހަކު ހަމަ ކަރުކެހިލި އެދިމާއަކަށް އެބަ ބަލާލެވޭ. އެހެންވެއްޖެ އޭގެ މާނައަކީ ހަގީގަތުގަ އެމީހަކާ ﷲ އާ ދެމެދުގަ ނެތެއްނޫންތޯ ގުޅުމެއް. އަޅުގަނޑުމެން މިދައްކަނީ ކިތަންމެ އަގުބޮޑެތި ފޯނުތައް، އެންމެ ފަހުން މި ނުކުތް ފޯނުތަކުގެ އަގު ބަލާލާއިރު އެހުރީ 25ހުން 15ހާ ދެމެދުގެ އަގުތައް އެހުރީ. ކިތަންމެ މޮޅު ފޯނަކަސް އެ ރޭންޖު ނުލިބެންޏަކީ ކުރާ އެއްޗެއްތޯ؟ ބޭނުމެއް ނުހިފޭނެ. ބޭނުމެއް ނުހިފޭނެ. ތިމާޔާ ﷲ އާ ދެމެދުގަ އެ އޮންނަ ގުޅުން، ތިމާޔާ ﷲ އާ ދެމެދުގަ ގުޅުން ހުރި މިންވަރެއްގެ މައްޗަށް ހަގީގަތުގަ އޭގެ މަންފާ މި އަންނަނީ. ނަމާދުގަ ހުންނައިރު ނަމާދުން ބޭރު ފިކުރުތަކާ ޚިޔާލުތަކަށް ބޮޑަށް ވިސްނާ މީހާޔާ ސީދާ އެމީހަކު ނަމާދުގަ ހުންނައިރު ﷲ އާ މެދުގަ ބިރުވެތިވާ މީހާ ކިހިނެއްތޯ އެއްވަރު ވާނީ؟ އެއްވަރެއް ނުވާނެ. އެހެންވެ އެ އަސްލު ހަގީގަތުގަ މި އަންނަނީ. އެހެންވެ އަސްލު ނަމާދަށް އަންނައިރުގަ ބޮޑަށް މި ކަންތައްތަކުން އެއްކިބާ ވެލާފަ. އެހެންވެ ހަގީގަތުގަ ނަމާދުގަ ޚުޝޫޢަތްތެރިވުން ކުޑަވެދާނެ ކަމަށްޓަކާ ދީނުގަ މި އަންނަނީ ކާން ހަދާފަ ހުއްޓަސް ވެސް ދޮކްތޯރު ކީކޭތޯ މި އަންނަނީ؟ ކާގެން ދާ. ކާގެން ނަމާދަށް ދާ. އެ ކީއްވެ؟ އެ ނަމާދަށް ހުއްޓަސް ހިތުގަ އޮންނާނެ ކޯޗެއް؟ ކެއުމުގެ ޚިޔާލާތު ކާކޮޅު އެހެންވެ ނަމާދުގެ އަސްލު ޚުޝޫޢަ ގެއްލިދާނެ ކަމަށްޓަކާ. އެ އަސްލު ދީނުގަ ވެސް މި އަންނަނީ. އެހެންވެ އެ ނަމާދުގަ ބޮޑަށް އެ ބިރުވެތިވެ، ﷲ އަށް ޚުޝޫޢަތްތެރިވާ މިންވަރެއްގެ މަތިން އެ ކަންތައް ބިނާވެފަ މި އަންނަނީ. އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލަން. ވިދާޅުވި. މިހާރު ވިސްނަންވީ ތަންކޮޅެއް އަސްލު އެއް އާޔަތަށް ބައްލަވައިގެން ވެސް ކަމަކު ނުދާނެ ދެއްތޯ؟ މިކަން އެއް އާޔަތަށް إن الصلاة تنهى عن الفحشاء والمنكر. މި ފުރަތަމަ ވިސްނަންވީ ތަންކޮޅަކީ ހުސްޠާހިރުވަންތަ ޒާތުފުޅަކީ މާތް ﷲ ގެ ޒާތުފުޅު. ދެން ފާފައިން ސަލާމަތްވެގެން ވަނީ ނަބީ ބޭކަލުން. ދެން އެއްވެސް މީ އިންސާނަކު ނުހުންނާނެ ފާފައެއް ނުކުރާ. އެކަމް އެކި މީހުންނަށް ކުރެވޭ ފާފަތައް ތަފާތުވަނީ. ތަފާތު ދަރަޖަ ތަފާތު. ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގޭ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ كل بني آدم خطاء. އާދަމުގެފާނުގެ ދަރީންނަކީ ގިނަ ގިނައިން ފާފަ ކުރާ ބައެކޭ. ނޫނީ ކުރެވޭ ބައެކޭ، މައްސަލައެއް ނޫން. ދެން އޭނަ ނަމާދު ކުރީމާ، ނަމާދު ކޮށްފަ ބައެއް ފާފަތައް ކުރަން ފެށީމަ ކިހިނެއް އެނގެނީ އޭނަ ނަމާދުގެ ސަބަބުން އަދި އެތައް ފާފައަކުން ﷲ ތަޢާލާ ސަލާމަތް ނުކުރައްވާ ކަމެއް ކިހިނެއް އެނގެނީ؟ އަޅުގަނޑުމެން މި ފެންނަނީ ހަމައެކަނި އޭނަ ކުރާ ތަންކޮޅު، ނުކުރާ ކުރާ ތަންކޮޅުގެ މައްޗަށް މި ހަމައެކަނި ބިނާކޮށް މި ޙުކުމް ކުރަނީ އޭނަ ނަމާދަކުން ފައިދާއެއް ނުކުރޭ. އެއިން އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ދެން އަނެއްކާ އަޞްޙާބު ބޭކަލުން، މިސާލަކަށް ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ނުޢައިމާނު ކިޔުނު އަޞްޙާބު ބޭކަލެއް ގެނެވުނީ ރާބޮއެ، ހަތަރުވަނަ ފަހަރު ރާބޮއެ. ގެނެވުނު ޙައްދު ޖަހަން ފެށީމަ، ދެން އަޞްޙާބު ބޭކަލަކު ކޮންމެސް އެއްކަލަ ދެން ﷲ ގެ ރަސޫލާ ހަތަރުވަނަ ފަހަރޭ ގެނެވުނީ. ޙަދީޘްގައި އެއްޗެހި ނުކިޔާށޭ އޭނަ ދިމާލަށް. އޭނަ މާތް ﷲ އާ ރަސޫލާ ދެކެ ލޯބިވެޔޭ. އަޅެ މި ޢިބާރާތުން އޭނަ ކިހާ ލޯބިވާނެ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ދެކެ؟ އެއްވެސް މުސްލިމަކާ ދިމާލަށް އެއްޗެހި ކިޔުން އެއީ އަސްލު އިސްލާމީ ޝަރީޢަތުގަ އޮންނަ ކަމެއް ނޫން. ދެން އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ އަޞްޙާބު ބޭކަލުންނަށް ހުރި ހަމަ ފާފަތައް ކުރެވިފަ ހުރި. މީގަ މި މާތް ﷲ ގެ ރަނގަޅުކަން މި ދެން ޤުރުއާނުގަ ކިތައް އާޔަތުގައި ތި މާފު ކުރައްވާނެ، މާފު ކުރައްވާނެ ވާހަކަ. މިހާރު ބަރާބަރަށް ނަމާދު ވާހަކަޔަކީ މި ކުރަންޖެހޭ ގޮތަށް އެންމެ ރަނގަޅަށް އަސްލުގަ ޚިޔާލެއް ނަޔަސް އެ ވަރަށް އުނދަގޫ ކަމެއް ކުރަން. އެ އިބިލީސް އެބަ ތިން މަސައްކަތް ކުރޭ. އެއް މަސައްކަތަކީ އެއްކަލަ ފަށާތަނުން އައިސް ރަކުޢަތް އޮޅުވާލުން. އަނެއް މަސައްކަތަކީ އެއްކަލަ ކުރިން ނާންނަ ޚިޔާލުތައް ވެއްދުން. ތިންވަނަ މަސައްކަތަކީ އަސްލުގަ އިބްނު މަސްޢޫދު ވިދާޅުވަނީ ފޫކޮޅަށް ވެސް ފުމޭނެ. ފުމޭނެ އެއްކަލަ ޝައްކު ކުރުވަން ބައެއް ބޭރު އެހެން ޙަދީޘް ގެނަ ޔަގީން ނުވަންޏާ ނުދާށޭ ތަ އިންނަނީ. މި މަސައްކަތް އެބަ އިބިލީސް އެބަ ކުރޭ. މިގޮތަށް މަސައްކަތް ކުރާ ގިނަ ފަހަރަށް މި އޮންނަނީ ޚިޔާލުތައް އައިސްފަ. ދެން ޚިޔާލު އަންނަންޏާ އިންނަނީ އައުސް ކިޔާފަ މި ވާތުކޮނޑަށް މިހެން ހަދާށޭތަ. ދެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. މިހާރު ޢުމަރުގެފާނަސް އެއް ރަކުޢަތް ކުރައްވާފަ ސަލާމް ވެސް ދެވުނީ ފަތިސް ނަމާދުގަ. ވިދާޅުވީ ލަޝްކަރު ތައްޔާރު ކުރެއްވިއޭ ނަމާދުގަ. އެހެން އެބޭކަލުންނަސް އެބަހުރި ޚިޔާލުތައް އައިސް. ޚިޔާލު ވެސް އަންނާނެ. ދެން ހުރިހާ އެންމެންނަކަށް ވާހަކަޔަކީ އެގޮތަކަށް ނުވެ ކުރޭ. ދެން މަޝްހޫރު ވާހަކައެއް ވެސް އޮވޭ. އެކަލަ ތި ގުޅުން ކުޑަވީމަ. މި ދެން މަޝްހޫރު މި ލައިލާ މަޖުނޫނުގެ ވާހަކަ. މަޖުނޫނު މި ދިޔައީ ބަޔަކު މީހުން ނަމާދު ތިބި ބަޔަކު ކުރިމަތި. ކުރިކަނޑާ. ދެން އެހެން ބުނީ ގައިސްއޭ، ގައިސް ބުނެ ނުވެލައްވާ. ތި ދަނީ ތިމަންމެން ނަމާދަށް ތިއްބޭ ތި ދިޔަ ކުރިކަނޑާފަ. ބުނީމަ މީނަ ބުނީ ކީ ތިމަންނަ ލައިލާ ދެކެ ވާ ލޯބިން ތިމަންނަ ކަލޭމެންނެއް ނުފެންނޭ. އަޖާބަކީ ކަލޭމެން މާތް ﷲ ދެކެ ލޯބިވޭ ކިޔާ ބައްޓާ ކަލޭމެން ނުފެނޭ ތިމަންނަ ދާތަން. ތިމަންނަ ދާތަން ފެނިގެން ނުވާން ނޫން ހެއްޔޭ؟ އެހާ އިޚްލާޞްތެރި ކުރަންޖެހޭނެ. އިޚްލާޞްތެރި ނުވެވުނެއް ނޫން. ދެން އިޚްލާޞްތެރިވާ ގޮތް މި ވިދާޅުވެއްޖެ. އިޚްލާޞްތެރިކަން ދެއްކުންތެރިކަން އޮވެގެން ނުވާނެ އަސްލު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް އެ ކުރެވޭ ގޯސްކަމެއްގެ ސަބަބުން އެއީ ކިތަންމެ ކުޑަކަމެއް ކަމުގަ ވިޔަސް އެ ވާހަކަ މާބޮޑު ވާހަކައެއް ހަދާން ދައްކާ އޭނަގެ އަބުރު ކަތިލާ މިކަހަލަ ކަންތައްތައް ކުރުމަކީ އެއީ އިސްލާމް ދީނުގަ އޮންނަ ކަމެއް ނޫން. އެކަމުގެ ސަބަބުން އެ ވާހަކަ ދައްކާ ބައެއްގެ ފަތަށް ބަރުވެގެން މިދަނީ. އެމީހެއްގެ ފާފަތައް މި އިތުރުވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިފަދަ ދުވަހެއްގަ ހަނދާން އާކޮށްލަން ޖެހޭ ކަމެއް އެއީ، އިސްލާމް ދީނަކީ ހަމައެކަނި އަޅުކަމުގެ ދީނެއް ނޫންކަން، އަދި އަޅުކަމާ އެއްކޮށް އަޅުގަނޑުމެންގެ މުއާމަލާތްވެސް ރަނގަޅު ކުރަން ޖެހޭނެކަން. އަދި ޝޭޚް އެއްޗެއް ދަންނަވާ. މިހާރު އަޅުގަނޑުމެންނަށް މިވަރަށްވެސް މިއުޅެނީ އަޅުގަނޑުމެންގެ މޮޅުކަމުންތަ؟ މާތް ﷲ ގެ ރަޙްމަތްފުޅު. އެހެންވީމަ އަޅުގަނޑުމެންނަށްވެސް މާތް ﷲ ގެ ރަޙްމަތްފުޅުން މިވަރަށް އުޅެވޭތީ ދެން އަނެކާ ދިމާލަށް އެއްޗެހި ކިޔުމުގެ ހައްގެއް ނެތެއްނު އަޅުގަނޑުމެންނަކަށެއް. އެ މީހަކު މަގުމަތިން ދަނިކޮށް ރާބޮއިގެން ހުރި މީހަކު މަގުމަތީ ކޮށް އޭނަ ބުނި ތީ ރާބޮއިގެން މަގުމަތީ ތި އުޅެނީ. ބުނީ އޭނަ ބުނަނީ ކީކޭ؟ ތިބާޔަށްވެސް ތިގޮތަށް ތިހުރެނީ ތިބާގެ މޮޅުކަމަކުން ނޫނޭ. މާތް ﷲ ގެ ރަޙްމަތްފުޅުންނޭ. އެހެންވީމަ ތިމަންނަޔާ ދިމާލަށް އެއްޗެހި ކިޔުމުގެ ބަދަލުގަ ނަސޭހަތެއް ނޫން ހެއްޔޭ ދޭންވީ؟ އެއީ އަސްލު ކުރަންޖެހޭ ކަމެއް. އެ މުސްލިމުންގެ ގޮތަކީ އެއީ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ކުޑަ އިރުކޮޅަކަށް ބަލާލަމާތޯ މި ވަގުތު ހަމަވާން ކާރިވުމާއެކު، މިހާރު އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މިވާ މަތިވެރި ނިޢުމަތް އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އެންމެ މަތިވެރި ނިޢުމަތެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ދެކެނީ އިސްލާމްކަމުގެ ނިޢުމަތްކަމުގަ. އެހެންވީމާ، މި އިސްލާމްކަމުގެ ނިޢުމަތަށް ޝުކުރުވެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަންކަމަކީ ކޮބައިތޯ؟ ފަހަރަކު ދޭ. އަދި މި ދެންމެ ތި ފާހަގަކުރެއްވި ފަދަ މި އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ވަރަށް ބޮޑު ނިޢުމަތެއް މި އިސްލާމްކަމުގެ ނިޢުމަތަކީ. މި ޝުކުރު އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަޖެހޭ ކުރަން. އެއީ ދެން މި ނިޢުމަތް ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރު އަދާކުރުމާ، ހަމައެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިސްލާމް ދީނުގެ މަތިވެރި ނިޢުމަތް ދެއްވީތީ، މި ދީނުގެ މި ރަނގަޅު މަޢުލޫމާތު ހޯދާ، އެ ޝަރީޢަތާ އެއްގޮތަށް އުޅެވޭތޯ މަސައްކަތް ކުރުން މީވެސް ވަރަށް މުހިއްމު ކަމެއް. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އެބަ ދީނުގެ އެބަ މަޢުލޫމާތު އެބަ ހޯދޭ މި އެކި ދިމަދިމާލުން. އަޅުގަނޑުމެންނަށް މި އެނގިވަޑައިގަންނަވާނެ މިހާރު މި ވަރަށް ހުޅުވިފަ އޮންނަ މާހައުލެއްގަ އަޅުގަނޑުމެން މި އުޅެނީ. އިންޓަރނެޓް ވެސް ހަމަ މި ބޭނުން ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެ ބޭނުން ކޮށްގެން މި އެކި އެކި ސައިޓްތަކުން އެކި ކަހަލަ މަޢުލޫމާތު އެބަ ހޯދޭ. ވަރަށް ގިނަ ފޮތްތައް ވެސް އެބަ ހުރި. އަޅުގަނޑުމެން އެ ފޮތްތައް ކިޔާއިރު އެބަޖެހޭ ބަލަން މީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާ އެއްގޮތަށް ލިޔެފަ ހުރި ފޮތްތައްތޯ، ނޫނިއްޔާ މި ކޮން ގޮތަކުން އައިސް ހުރި ފޮތްތަކެއްތޯ، ކޮން ބައެއްގެ ސައިޓަކުންތޯ އަޅުގަނޑުމެން މި މަޢުލޫމާތު ނެގެނީ. އެހެންވީމަ ޞައްޙަ މަޢުލޫމާތުތައް ހޯދާ، އެ ރަނގަޅު ފޮތް ކިޔުން އެއީވެސް އަޅުގަނޑުމެން ހަމަ މި ދަނޑިވަޅުގަ ހަމަ ކޮންމެހެން ވެސް ހަނދާން ކުރަން ޖެހޭ ކަމެއް. ހަމައެގޮތަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ނިޢުމަތް ދެއްވި ކަމަށްޓަކާ، އަޅުގަނޑުމެން އެބަޖެހޭ ގިނަގިނައިން ދުޢާ ކުރަން. މި ނިޢުމަތް މަތީގަ ދެމިތިބެވޭތޯ. އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގަވެސް އެބަ ކުރަން ދުޢާ މި ސޫރަތުލް ފާތިޙާގަ، އިހްދިނައް ޞިރާޠަލް މުސްތަޤީމް. މި އަޅުމެންނަށް ސީދާ މަގުގަ އަޅުމެންގެ ފައިތިލަ ސާބިތު ކޮށްދެއްވުމަށް އެދި. އެހެންވީމަ، މި ދުޢާ ކުރުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދުޢާ ކުރުމާ، މި، ޔަޢުނީ، އެކަލާނގެ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ދެއްވި ކަމަށްޓަކާ މިކަމަށް ޙަމްދުކޮށް، މިކަން ދެމި އޮތުން އަބަދާ އަބަދަށް އެއީ އަޅުގަނޑުމެން ހަމަ މިފަދަ ދަނޑިވަޅެއްގަ ކޮންމެހެން ވެސް ހަނދާން ކުރަން ޖެހޭ ކަމެއް، ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. ދެން ހަމައެގޮތަށް މިފަދަ ދުވަހެއް، މިފަދަ ބޮޑު ނިޢުމަތެއް ލިބުނީމަ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘްފުޅު ކުރައްވާފައި އޮންނަ ބަސްފުޅު، "انصر أخاك ظالما أو مظلوما." އެއީވެސް އަޅުގަނޑުމެން ހަމަ ކޮންމެހެން ވެސް ހަނދާން ކުރަން ޖެހޭ އެއްޗެއް. އެ ޞަޙާބީ ބޭކަލުންނަށް މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިހެން މި ދެންނެވީ، "انصر أخاك ظالما أو مظلوما" ޙަދީޘްފުޅު ކުރެއްވީ. ޞަޙާބީ ބޭކަލުން ދަންނަވަނީ، އޭ ﷲ ގެ ރަސޫލާއޭ، ތިމަންނަމެންނަށް އެނގޭ އަނިޔާ ލިބޭ މީހަކަށް ކިހިނެއްކަން މަދަދު ކުރާނީ. އެއީ މި އަނިޔާ ކުރާ މީހާ ކިބައިން އޭނަ ސަލާމަތް ކުރެވިދާނެ. ދެން މި އަނިޔާ ކުރާ މީހާއަށް ކިހިނެއްހޭ އެހީވާނީ؟ ދެން ﷲ ގެ ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވަނީ އެއީ، އޭނަ އެ ކުރާ ނުބައި ކަންތަކުން އޭނަ ދުރުކުރުން، ސަލާމަތްކުރުން އެއީ އޭނައަށް އަޚާއަށް ވެވޭ އެހީއެކޭ، އެއީ މަދަދެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަޖެހޭ މިފަދަ ދުވަހެއްގަ، އަނެއް އަޅުގަނޑުމެން މި މިގޮތަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ވިދާޅުވެފަ ހުންނަ މި ބަސްފުޅުތައް، ޙަދީޘްފުޅުތަކަށް ޚާއްޞަ ސަމާލުކަމެއްދީ، އެޔަށް ޢަމަލު ކުރެވޭތޯ ވެސް ބަލަން. ދެން އަނެއް ވަރަށް ގިނަ ފަހަރަށް މި އަޅުގަނޑުމެންނަށް މި ދެކެވޭ ވާހަކައެއް މި ބުނާ ބަސް އެއީ ވަކި ފަރާތަކުން ވަކި މީހަކު ބުނީމަ ނޫނިއްޔާ ޤަބޫލެއް ނުކުރެވޭތަން ވެސް އެބައާދޭ. އެނގިވަޑައިގަންނަވާނެ ޢަލީގެފާނުގެ މަޝްހޫރު އަނެއް ޤައުލެއް އެއީ މި انظر إلى ما قال ولا تنظر إلى من قال. ބަލާށޭ އެ ބުނާ ބަހަކަށް. ނުބަލާށޭ އެއީ ބުނަނީ ކާކުތޯ. ރަނގަޅު ބަހެއް ވެއްޖެ ކަމަށް ވަނީނަމަ އެ ޤަބޫލު ކުރާށޭ. އެއީ ކޮންމެ މީހަކު ބުނި ކަމުގައިވިޔަސް، ކޮންމެ ފަރާތަކުން އައި ކަމުގައިވިޔަސް، ރަނގަޅު ހެޔޮ ބަހެއް ވެއްޖެ ކަމަށް ވަނީނަމަ އެ ބަސް ޤަބޫލު ކުރާށޭ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ހަމަ މިފަދަ ދުވަހެއްގަ ހަމަ ކޮންމެހެން ހަނދާން ކުރަން ޖެހޭ ކަމެއް. އެހެން މިހެން ހުރި ކަންތައްތަކުގެ މަތިން ހަނދާންކޮށް، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އުޅުމާ އަޅުގަނޑުމެންގެ ގުޅުންތައް އިޞްލާޙު ކުރަން. އާދެ، މި އަޅުގަނޑު ހިތުން ދެން ނިޢުމަތޭ ބުނީމަ، އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް ހަމަ ޒުވާން ކުދިންނަށް ވަރަށް ފަސޭހަވާނެ. ހަދިޔާއެކޭ، ގިފްޓެކޭ ދެއްތޯ؟ ހަދިޔާއެއް، އަގުބޮޑު ހަދިޔާއެއްގެ އަގު ބޮޑުކަން ބޮޑަށް ވަޒަން ކުރެވެނީ އޭނަ އޭތި ރައްކާތެރި ކުރާ މިންވަރު ބޮޑު. އަގު ބޮޑުވި ވަރެއް އޭނަ އެއްޗަކަށް ރައްކާތެރިވާލެއް ބޮޑުވާނެ. ބޮޑުވާނެ. އެހެންވީމަ އިސްލާމް ދީނުގެ ނިޢުމަތަކީ، އެ ހިދާޔަތަކީ އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ ބޮޑު ނިޢުމަތެއް، އެންމެ ބޮޑު ހަދިޔާއެއް ބުނެފި ކަމަށް ވާނަމަ، އޭގެ މާނައަކީ އޭތި ވަރަށް ބޮޑަށް ރައްކާތެރި ކުރަންޖެހޭ. އެހެންވީމަ އިސްލާމް ދީން ތިމާގެ އަމިއްލަ ނަފްސުގަ ރައްކާތެރި ކުރުމަކީ އެ ދީން ދަސްކޮށް އެ ޢަމަލު ކުރުން. އަދި ތިމާގެ އަމިއްލައަށް އެ ރައްކާތެރި ކޮށްދިނުމަކީ އާއިލާއަށް އެ ދަސްކޮށްދީ އެ ޢަމަލު ކުރުން. އަދި އަޅުގަނޑުމެންގެ ގައުމުގެ އަހުލުވެރިންނަށް އެ ދަސްކޮށްދީ އެ ޢަމަލު ކުރުން. އެއީ އިސްލާމް ދީނުގެ އެ ނިޢުމަތަށް ހަގީގަތުގަ ޝުކުރުވެރިވުމުގެ އަޅުގަނޑުމެން ކުރަންޖެހޭ އެންމެ ބޮޑު ކަމަކީ. އެ ނިޢުމަތުގެ އަގު ވަޒަންކޮށް، އެ ނިޢުމަތް ރައްކާތެރިކޮށް، ތިމާޔަށާ، ތިމާގެ އާއިލާޔަށާ، އަދި ތިމާގެ މުޖްތަމަޢަށް އަންނަން އޮތް ޖީލުތަކަށް އިސްލާމް ދީން ފޯރުކޮށްދިނުމަށް ކުރެވޭ މަސައްކަތް. އެއީ ހަގީގަތުގަ މި އިސްލާމް ދީނުގެ ނިޢުމަތަށް ޝުކުރުވެރިވުމަށް އަޅުގަނޑުމެން ހަމަ ކުރަންޖެހޭނެ އެންމެ މުހިންމު އެއްކަން. މި އިސްލާމް ދީން ދެން ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި އިސްލާމް ދީނުގެ ނިޢުމަތަކީ މި އެންމެ ބޮޑު ނިޢުމަތް. މިއަށްވުރެ މާ ކުދި ނިޢުމަތްތަކާ ބެހޭ ގޮތުން މާތް ﷲ އަންގަވަނީ ޝުކުރު އަދާކުރާށޭ. މިސާލަކަށް ސަބާގެ އަހުލުވެރިންނާ ބެހޭ ގޮތުން ﷲ ތަޢާލާ އަންގަވަނީ، كلوا من رزق ربكم واشكروا له بلدة طيبة، ތިޔަބައިމީހުންގެ ރަސްކަލާނގެ ރިޒުގުން ކާށޭ އަދި އެކަލާނގެއަށް ޝުކުރު އަދާކުރާށޭ. އަނެއް އާޔަތުގަ އަންގަވަނީ އެއީ ދާވޫދުގެފާނު، ސުލައިމާނުގެފާނު ބެހޭ ގޮތުން، يعملون له ما يشاء من محاريب وتماثيل وجفان كالجواب. ޖިންނިތައް ސުލައިމާނުގެފާނަށްޓަކާ ނޫނީ އެ ބޭކަލުންނަށްޓަކާ މި މިޙްރާބްތައް ހަދާދޭ، ބޮޑެތި ފެންފެންގަނޑު ވަރުގެ ތެލި ހަދާދޭ، އެއްތަނުން އަނެއްތަނަށް ނުގެންދޭ ވަރުގެ ތަށިތެލި ހަދާދޭ، اعملوا آل داود شكرا. ދާވޫދުގެފާނުގެ އަހުލުވެރިންނޭ ޝުކުރު އަދާކުރާށޭ. މި ވަރަށް ކުޑަކުޑަ އެއްޗެއް. އެހެންވީމަ އިސްލާމް ދީނުގެ ނިޢުމަތަކީ މި ވަރަށް ބޮޑު ނިޢުމަތެއް. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، ذرية من حملنا مع نوح. އެ ނޫޙުގެފާނާ އެކު ޣަރަޤުވުމުން ސަލާމަތްކުރެވި މީހުންގެ ދަރީންނޭ، ޝިރުކު ނުކުރާށޭ، ޝުކުރު އަދާކުރާށޭ، ތިޔަބައިމީހުން މާތް ﷲ ސަލާމަތްކުރެއްވީތީވެ، إنه كان عبدا شكورا، ނޫޙުގެފާނަކީ ވަރަށް ގިނަ ގިނައިން ޝުކުރު އަދާކުރައްވާ ބޭކަލެކޭ. ދެން ސުވާލު މި ނޫޙުގެފާނު ޝުކުރު އަދާކުރައްވަނީ ކިހިނެއް ހެއްޔޭ؟ ޝުކުރު އަދާކުރައްވާ ގޮތަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަމަށް ކޮންމެ ކަމަކަށް ވެސް އޮންނަ ދުޢާއެއް ވިދާޅުވަނީ. ފަރިއްކުޅުމަށްފަހު އެ އޮންނަ ދުޢާއެއް، ހެދުންކޮޅު ތުރުކުރެވުމަށްފަހު އެ އޮންނަ ދުޢާއެއް، އެގޮތަށް އޮންނަ ކޮންމެ ކަމަކަށް އޮންނަ ދުޢާއެއް ނޫޙުގެފާނު ވިދާޅުވަނީ. ދެން ޤުރުއާނުގަ މި އަންނަނީ قليلا ما تشكرون. ތިޔަބައިމީހުން ޝުކުރު ކުރާލެއް މަދޭ. އަނެއް އާޔަތުގަ އަންނަނީ وقليل من عبادي الشكور، ޝުކުރު ކުރާ މީހުން ވެސް މަދޭ. ދެން ސުވާލު މި ޝުކުރު ކުރަނީ ކިހިނެއް ހެއްޔޭ؟ ޝުކުރު ކުރާ އެއްގޮތަކީ މާތް ﷲ ކިޔަމަންތެރިވުން. ސުފްޔާނު ބުނު ޢުޔައިނާ ވިދާޅުވަނީ މާތް ﷲ ޝުކުރު އަދާކުރުމުގެ ތެރޭގަ ހިމެނޭނެ ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކުރުން ވެސް. ނޫޙުގެފާނަށް ﷲ ތަޢާލާ ވަނީ فقل الحمد لله الذي نجانا من القوم الظالمين. ނޫޙުގެފާނެ ވިދާޅުވާށޭ އަނިޔާވެރިން ކިބައިން ސަލާމަތް ކުރެވި މާތް ﷲ އަށް ޙަމްދު ހުއްޓޭ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ الحمد لله الذي وهب لي على الكبر إسماعيل وإسحاق. ތިމަންކަލޭގެފާނު މުސްކުޅިވި ދުވަހު ތިމަންކަލޭގެފާނަށް އިސްމާޢީލުގެފާނަށް އިސްޙާޤުގެފާނު ދެއްވި މާތް ﷲ އަށް ޙަމްދު ހުއްޓޭ. ދާވޫދުގެފާނު މި ވިދާޅުވަނީ، ދާވޫދުގެފާނު ސުލައިމާނުގެފާނު، وقالا الحمد لله الذي فضلنا. މާތް ﷲ އަށް ޙަމްދު ހުއްޓޭ. މުޙައްމަދުގެފާނަށް މާތް ﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާތް ﷲ އަންގަވަނީ، وقل الحمد لله الذي މުޙައްމަދުގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވާށޭ، މާތް ﷲ އަށް ޙަމްދު ހުއްޓޭ. ސުވަރުގޭގެ އަހުލުވެރިން ދަންނަވަނީ، الحمد لله الذي أذهب عنا الحزن. މާތް ﷲ އަށް ޙަމްދު ހުއްޓޭ، އެކަލާނގެ ތިމަންމެންގެ ކިބައިން ހިތާމަތައް ފިލުވާލެއްވި ރަސްކަލާނގެ. އެހެންވީމަ ގިނަ ގިނައިން الحمد لله رب العالمين ކިޔުން މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ ކޮންމެހެން ނަމާދަކު ނޫން، اللهم ربنا لك الحمد حمدا كثيرا طيبا مباركا فيه، ربنا لك الحمد ملء السماوات. މި ތަކެއްޗި ކޮންމެ ނަމާދަށް ޚާއްޞަ ތަކެއްޗެއް ނޫން. ނަމާދުން ބޭރުގައިސް ކިޔަން. އަސްލުގަ މީ ވަރަށް މުހިއްމު ކަމެއް، ޝުކުރު އަދާކުރުން. އަލްޙަމްދުލިއްލާހި ލަފުޒު އަންނަ ބައިތައް އަޅުގަނޑުމެން. ޝޭޚް ނަޞްރު. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވަނީ ހަމަ މި ހެޔޮ ޢަމަލުތައް ކުރުން، އެ ހެޔޮ ޢަމަލުތައް ކުރުން، އެ ދެންމެ ޝޭޚް ވެސް ވިދާޅުވި އާޔަތްތަކުގަ ހަމަ ޝުކުރުވެރިވުމުގެ ގޮތުން ހަގީގަތަކީ ސެއި ޝުކުރުވެރި ވުމަކީ ވެސް އެ ނިޢުމަތެއްގެ ބޭނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރުހިވޮޑިގަންނަވާ ގޮތުގަ އެ ބޭނުން ހިފުން. އެހެންވީމަ، އަނެއް، ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި ދީން އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާ މި ނިޢުމަތް ރައްކާތެރި ކުރަން އަޅުގަނޑުމެން ޖެހޭ. ދެންމެ މިނިސްޓަރ ވެސް ފާހަގަކުރެއްވި ފަދައިން. އެހެންވީމަ އެ ދީން ހިމާޔަތް ކުރުމަކީ އެއީ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް އޮތް ވާޖިބެކޭ. އެއީ ވަކި ބަޔަކު ނުވަތަ ވަކި މުއައްސަސާއަކުން ކުރަން އޮތް ކަމެއް ނޫނޭ. މުސްލިމަކަށް ވީތީ ތިމާ ކުރަން ޖެހޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ ދީން ރައްކާތެރި ކުރުމަށް އޮތީ ދެކަމެއް ކުރަން ޖެހޭ. ދީން އުނގެނި، އެ ދީނާ އެއްގޮތަށް ޢަމަލު ކުރުން އެއީ އެއްކަމެއް. އަނެއްކަމަކީ، އެހެން މީހުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ވެފަ މިތިބެނީ މަންމަ މުސްލިމް، ބައްޕަ މުސްލިމް، އަހަރެން މުސްލިމް. އެހެން ދެން އޯކޭ. ދެން އެގޮތަށް މި ތިބެވޭތަން އެބަ ފެނޭ. ދީނުގެ ކަންކަން އޮޅުންފިލުވާ ހޯދާ ބެލުމުގަ ވަރަށް ބައެއްފަހަރަށް އެބަ ފަރުވާ ކުޑަވާތަން ފެނޭ. އެހެންވީމަ ދީން ރަނގަޅަށް ދެނެގަނެ ހޯދާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. އެއާ އެއްގޮތަށް ޢަމަލުކޮށް، އެހެން މީހުންނާ ހަމަޔަށް ފޯރުކޮށްދޭ ބަޔަކަށް ވުން. އެ ހަގީގަތުގަ ޝުކުރުވެރިވުމުގެ ތެރެއިން ކުރެވޭނެ ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. ހުރިހާ ބޭފުޅުންނަށްވެސް އަޅުގަނޑުމެން ވަރަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެން މި ގެންދިޔަ ބައްދަލުވުމަކީ ރާއްޖެ އިސްލާމީ ދުވަހާ ބެހޭ ގޮތުން ގެންދިޔަ ބައްދަލުވުމެއް. މައުލޫމާތު ދެއްވި ކަމަށްޓަކާ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު އަދި ހޯމް އެފެއާޒް މިނިސްޓަރ ޝޭޚް އިމްރާން ޢަބްދުﷲ އަދި ޑޮކްޓަރ ޢަބްދުއްސައްތާރު އަދި ޝޭޚް ނަޞްރުﷲ ޢަލީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިފަދަ އެހެން ފުރުޞަތެއްގަ ބައްދަލުވުމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން ވަކިވެލާނީ. އައްސަލާމު.